పొద్దు దాటినా నిన్ను చూసిపోలేడే చీకటి దాటిన సింధూరుడు తాగేలాగా ఏమున్నావే ఏమున్నావే పిల్ల ఏమున్నావే అందంతో కనిపించావే ఏమున్నావే పిల్ల ఏమున్నావే సుక్కుతో సంపేశావే ఏమున్నావే పిల్ల ఏమున్నావే మాటల్లో ముంచేశావే ఏమున్నావే పిల్ల ఏమున్నావే నవ్వులతో ఊపిరి ఆపేశావే. Welcome to Let's Talk Music with Sony Commentary. Hi Sony. ఎపిసోడ్ స్టార్టింగ్ లో మీ ఫోన్లు పేలిపోయినా మీ ఇయర్ ఫోన్స్ కాలిపోయినా ప్లీజ్ క్షమించండి. బట్ వెల్కమ్ టు మై షో. థ్యాంక్ యూ. సో యాజ్ యూ నో మొక్క ఇవ్వడానికి ఒక సిగ్నిఫికెన్స్ ఉంది మన షోలో. దట్ ఈస్ ఎన్వైరన్మెంట్ కోసం వీ ట్రై టు డూ లిటిల్ చేంజెస్ ఇన్ అవర్ లైఫ్ స్టైల్. సో ఈ మొక్క చూసినప్పుడల్లా నీ లైఫ్ స్టైల్లో చేంజ్ నీకు గుర్తు రావాలి. సో యూజువలీ నేను ఐ స్టాప్ టేకింగ్ షవర్ బాత్ టబ్ అండ్ ఆల్, అంటే స్నానం చేయడం మానేసాను కాదు, బకెట్లో నీళ్ళు పట్టుకొని స్నానం చేస్తున్నాను. దట్ ఈస్ వన్ స్టెప్ ఐ టుక్ టు సేవ్ ది ఎన్వైరన్మెంట్ ఇన్ అ లిటిల్ వే. అది చాలా చిన్నది, అది చెప్పుకోదగిన విషయం కాదు, బట్ చిన్న లైఫ్ స్టైల్ చేంజ్ వల్ల నా వల్ల కొంత అవుతుంది. సో ఐ వాంట్ యూ టు టెల్ us what you are doing to save the nature. సేవ్ ది నేచర్. నేను ఐ యామ్ పార్ట్ ఆఫ్ గ్రీన్ రెవల్యూషన్ సొసైటీలో మెంబర్షిప్ని సిన్స్ కాలేజ్. సో ప్లాంట్స్ అవి సేవ్ చేయడానికి కానీ చెట్టుని కట్ చేయనివ్వను. ప్రాపర్ రీజన్ నాకు తెలిస్తే ఎక్కడున్నా కూడా చెట్టు కట్ చేస్తుంటే ఐ స్టాప్ దెమ్ ఎక్కడ ఉన్నా కూడా. వావ్, ఎస్. మంచి గ్రీన్ రెవల్యూషన్లో హారిక నారాయణ ఒక పార్ట్ అయింది. సో చూస్తున్న వాళ్ళందరూ యూ ఆల్సో గో సబ్స్క్రైబ్ యువర్ సెల్ఫ్ ఇన్ టు ఆర్గనైజేషన్స్ దట్ సపోర్ట్ గ్రీన్ రెవల్యూషన్. అండ్ తను రాగానే మొక్కను చూసి ఎంత ఎగ్జైట్ అయిందో ఈ మొక్క నాకేనా అని. సో దిస్ ఇస్ ఫర్ యూ హారిక. థ్యాంక్ యూ. ఇది చూసినప్పుడల్లా you should think of a thing that will help you save the nature. Definitely. I'm very close to plants. Chala chala emotionally bonded. So such a thoughtful gift. Thank you so much. Thank you. So let's get into the interview. Yes. Harika! Hi Sony. Harika Narayan. Sony Komanduri. So firstly, welcome to Let's Talk Music. Thank you so much. So happy ఈరోజు మీలాంటి వాళ్ళు ఇక్కడ ఉన్నారని. బికాజ్ నా జీవితంలో ఎప్పుడు అనుకోలేదు మీతో ఇలా కూర్చొని ఇలా వైట్ డ్రెస్ వేసుకున్న ధీవరా అని పాడాలనిపిస్తుంది నాకు మిమ్మల్ని చూస్తుంటే. ఇంకేమైనా ఉన్నా స్క్రిప్ట్లో? ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ ఫర్ హ్యావింగ్ మీ హియర్. చాలా హ్యాపీ. అవన్నీ కాదు, థ్యాంక్స్ ఫర్ గివింగ్ మీ రెస్పెక్ట్ అని చెప్పు. చెప్తా నాకు. అరే ఫస్ట్ మెన్షన్ చేయాల్సిన పాయింట్. ఫస్ట్ థింగ్ ఐమ్ వెరీ హ్యాపీ టు బీ హియర్. ఎందుకు అంటే సోనీ కోమండూరి హారికకి రెస్పెక్ట్ ఇచ్చి మాట్లాడుతోంది. మీతో అని ఫస్ట్ టైం లైఫ్లో నాకు రెస్పెక్ట్ ఇస్తుంది. కాబట్టి షోలో ఏమంటారు, కొంచెం నువ్వు సరిగ్గా రెస్పాండ్ అవ్వకపోతే మీతో అనే మాట్లాడలేదు. లేదు, ఫస్ట్ లెట్స్ టాక్ మ్యూజిక్కి చాలా చాలా థ్యాంక్స్. సోనీ చేత మీరు నాకు రెస్పెక్ట్ ఇప్పించారు ఫస్ట్ థింగ్. అండ్ ఆల్సో థ్యాంక్ యూ సో మచ్ ఫర్ హ్యావింగ్ మీ. వెరీ హ్యాపీ టు బి పార్ట్ ఆఫ్ యువర్ షో. యా, ఐ మీన్ ఇట్. నువ్వు కూడా ఈ షోకి రావడం ఇస్ వెరీ స్పెషల్ టు మీ. థ్యాంక్ యూ. సోనీ షో కాబట్టి సోనీ స్టాండర్డ్ సోనీ లెవెల్తో స్టార్ట్ చేయాలన్నమాట. సో దట్ ఈస్ పీజే ఆఫ్ ద డే. పీజే అంటే పువర్ జోక్, యాజ్ యూ నో. సో ఓకే, నా స్టాండర్డ్ జోక్స్ నీకు బాగా తెలుసు. అవుట్ ఆఫ్ బాగా తెలుసు. హారిక ఆఫ్ స్క్రీన్ ఇది, ఆన్ స్క్రీన్ కూడా ఇదేనా సోనీ? వాట్ ఈస్ దిస్ సోనీ? కీపింగ్ ఇట్ రియల్ రా. సో పీజే ఆఫ్ ద డే, ద క్వశ్చన్ ఇస్ Geeta is a month elder to Sita. Okay. And Geeta was born in August. Okay. Sita eppudu puttindi? Geeta is 1 month elder to Sita. Sita July lo. ఇంకేమన్నా ట్రై చేస్తావా? దట్స్ ఆబ్వియస్లీ ద రాంగ్ ఆన్సర్. గీత 1 month పెద్దది. సీత ముందు మంత్లోనే పుట్టాలి, పుడితే జూలైలోనే పుట్టాలి.
గీత సీత కంటే పెద్దదే. గీత ఇస్ 1 month ఎల్డర్ టు సీత. అవును అవును, అందుకని సీత 1 month వెనకాల పుడుతుంది కదా, సో జూలైలో పుట్టింది అంటున్నా. గీత పెద్దదైనప్పుడు సీత జూలైలో ఎలా పడుతుంది? ఆఫ్ స్క్రీన్ మాట్లాడుకుందామా? గీత గీత ఆగస్ట్ లో జూలైలో పుట్టింది. పుడితే సీత ఆగస్ట్ లో పుట్టాలి కదా. గీత ఆగస్ట్ లో పుట్టిందా నువ్వు అన్నావా నాతోటి? గీత ఆగస్ట్ లో పుట్టింది అన్నావు కదా. పుట్టింది. గీత 1 month పెద్దదన్నావు కదా సీత కంటే. అంటే ఏంటి, సీత 1 month చిన్నది కదా గీత కంటే. అంటే ఏంటి, ఆగస్ట్ ముందు మంత్ లో పుడుతుందిగా. తర్వాత మంత్ ఓ చాలా ఇంజనీరింగ్ అంటే బ్రెయిన్ అంట మళ్ళీ. వచ్చి అవును కదా, 1 month తక్కువ అయితే తక్కువ అనుకున్నాను. అంటే ముందు 8 నేను అలానే అనుకున్నా. సెప్టెంబర్ మాసం 6 సెప్టెంబర్ ఫిక్స్. అంత సీన్ లేదు. గీత ఆగస్ట్ అని ఎవరిలో పుట్టింది, ఏ మంత్ చెప్పినా అది రాంగ్ ఆన్సర్. అది ఏ మంత్లో పుడితే నీకెందుకు నాకెందుకు. గీత సీత శీలవాన పేరేదైనా పోజోకే నాదేరా. ఇలానే ఉంటావా ఇంకా నువ్వు? మొత్తం ఎపిసోడ్ ఇంత. మా వాళ్ళందరికీ బాగా అలవాటు అయిపోయి పొద్దునే నేను కామ్గా ఉంటే ఏంటండి ఇంకా ఏంటి కుళ్ళు జోక్ ఏం రాలేదు అని అడుగుతారు కూడా. వచ్చిందిగా, స్టార్ట్ చేసావుగా. ఫైనలీ శుభారంభం అయిపోయింది మన షోకి. సో హారిక, సో టెల్ మీ, వెన్ డిడ్ యూ స్టార్ట్ సింగింగ్? ఎట్లా స్టార్ట్ అయింది నీ సింగింగ్ జర్నీ? అసలు నువ్వు ఇంజనీరింగ్ జాయిన్ అయ్యే ముందు నువ్వు ఒక సింగర్గా సెటిల్ అవుతావు, ఆర్ డిడ్ యూ సీ యువర్ సెల్ఫ్ యాజ్ అ ప్లేబ్యాక్ సింగర్? సో అవంతా జస్ట్ టాక్ అబౌట్ యువర్ జర్నీ. మ్యూజిక్ నేర్చుకోవడం చిన్నప్పటి నుంచి నేర్చుకున్నాను. మై మదర్ వాజ్ మై ఫస్ట్ టీచర్. ఆసమ్. యా, సో కర్ణాటిక్ క్లాసికల్లో ట్రైనింగ్ తీసుకుంటున్నాను. సో ఇప్పుడు డివి మోహన్ కృష్ణ గారి దగ్గర నేర్చుకుంటున్నాను. ఆసమ్. ప్లేబ్యాక్ సింగింగ్ ఇండస్ట్రీ, దిస్ జస్ట్ ఆల్ హ్యాపెన్. అంటే చాలా చాలా అన్ఎక్స్పెక్టెడ్. నేను అసలు ఇండస్ట్రీకి వస్తాను అనుకోలేదు. కెరియర్ ప్లేబ్యాక్ సింగర్గా అవుతాను కానీ, లేకపోతే ఇండస్ట్రీలో ఉంటాను కానీ నేను అసలు ఇప్పుడు ఎక్స్పెక్ట్ చేయలేదు. సో ఐ డిడ్ మెకానికల్ ఇంజనీరింగ్ గ్రాడ్యుయేషన్. తర్వాత ఆటోమొబైల్కి జర్మనీ వెళ్దామని ప్లాన్ చేసుకున్నాను. ఐ హ్యాడ్ డిఫరెంట్ ప్లాన్స్ ఫర్ మై లైఫ్, బట్ ఆపర్చునిటీస్ ఇలా రావడం, సో అలాగా నౌ ఐఎమ్ అ ప్లేబ్యాక్ సింగర్. ఈ ఫీల్డ్లోకి వచ్చాను. That's awesome. So, do you remember the first song that you learned or sang? ఎప్పుడైనా స్టేజ్ పర్ఫార్మెన్స్ కానీ, రికార్డింగ్ కానీ, ఎనీథింగ్, ఫస్ట్ ఎక్స్పీరియన్స్? ఫస్ట్ స్టేజ్ సాంగ్ అంటున్నారా? నేను సినిమా పాట పాడడం స్టార్ట్ చేసింది వెరీ ఫ్యూ ఇయర్స్ బ్యాక్. నాకు అసలు సినిమా పాటలు తెలీదు. వావ్. ఓన్లీ కర్ణాటిక్ వరకే నేర్చుకున్నాను. అండ్ ఐ వాజ్ ఇన్ నార్త్ ఇండియా. మా డాడీ ఎయిర్ ఫోర్స్లో చేసేవారు. సో ఇక్కడ లేను. సో తెలుగు సినిమాలు, తెలుగు పాటలు నాకు అస్సలు ఐడియా ఉండేది కాదనమాట. ఇక్కడికి వచ్చాక కూడా ఎక్కువ వెళ్ళలేదు. ఇండస్ట్రీకి వచ్చిన తర్వాతే స్వరాభిషేకం నుంచి నాకు మూవీ సాంగ్స్ తెలియడం, అసలు ఏంటి సాంగ్స్ నేర్చుకోవడం అలా స్టార్ట్ అయింది. సినీ మ్యూజిక్ నేర్చుకోవడం రీసెంట్గా మొదలుపెట్టినట్టే నేను. సో నువ్వు పాడిన ఫస్ట్ సినిమా పాట ఏంటి? నేను స్టేజ్ మీద పాడిన ఫస్ట్ సినిమా పాట అమ్మ బ్రహ్మదేవుడో సాంగ్ ఆన్ స్వరాభిషేకం స్టేజ్. ఎవరితో పాడావు? ఎస్పి చరణ్ గారితో. ఫస్ట్ సాంగ్ ఎస్పి చరణ్ గారితో అమ్మ బ్రహ్మదేవుడో పాడావంటే ఐ థింక్ యూ షుడ్ సింగ్ అ ఫ్యూ లైన్స్ హియర్. డెఫినెట్లీ. అంతకు ముందు వరకు ఐ వాజ్ డూయింగ్ కోరస్ అనమాట. కోరస్లో ఐ వాజ్ పార్ట్ ఆఫ్ ఇట్. స్వరాభిషేకంలో వచ్చిన ఫస్ట్ సాంగ్ నాకు నా నేమ్ రాశారు. సో ఐ హ్యాడ్ లైక్ ఐ రియలీ ఫెల్ట్ సో హ్యాపీ అప్పుడు. సో అందులో మాల్గుడి శుభ గారి వాయిస్ నేను పాడాను స్టేజ్ మీద. డమ్ముకై డుమ్ డుమ్ డిగా సందడిసై తమాసగా అంగరంగ వైభోగంగా సంబరం ఈదుల్లో సేరి సిందేయంగా దరువై దధిన కాడుగైరా అది లెక్క సామి రంగ సిందాటంగా సీనయే 7 కొండలు దిగి కిందికి రాగా. బ్యూటిఫుల్. థ్యాంక్ యూ. సో ఇప్పుడు కొంచెం మాట్లాడడం ఆపు. బికాస్ there's no point in talking to somebody dumb like you. Dumb songs నాకు వద్దు అని అనుకున్నావు కదా. నన్ను మన రౌండ్ ఇంట్రడ్యూస్ చేస్తున్నాను నాన్న బంగారం.
ఓకే నువ్వు సోనీ కదా మర్చిపోయాను. Yeah. The first round is called Dumb Songs. Nothing but dumb charades. So ఇందులో 3 పాటలు నేను అడుగుతాను డమ్ షాట్స్, కానీ ఈ రౌండ్ నువ్వు కూడా నన్ను అడగాలి. నేను కూడా నువ్వు అడిగితే నేను గెస్ట్ చేస్తాను, నేను అడిగితే నువ్వు గెస్ట్ చేయాలి. ఓకే, సో 3 నువ్వు 3 నేను. సో లెట్స్ డూ ఆల్టర్నేట్. ఇన్ని రోజులు గట్టి చైల్డ్ ఆర్టిస్ట్ అనుకున్నా కానీ అంత సీన్ లేదని అర్థమైంది వీళ్ళు నాకు ఇచ్చే టాస్కులు చూస్తుంటే. సో ఫస్ట్ నేను అడుగుతాను, ఓకే గెస్ట్ చేయి. ఓకే, సాంగ్ డమ్ షరాడ్స్ లాగా. ఓకే, హీరో రామ్ చరణ్. ఓకే, రీసెంట్ మూవీ. రామ్ చరణ్ రీసెంట్ మూవీయా? వినయ్ విధేయ రామ, దాని తర్వాత దానికంటే ముందరా వినయ్ విధేయ రామ, ఇక్కడ కజకిస్తాన్లో అయింది కదా షూటింగ్, అదేనా? ఇంకా వేరే చెప్పు ఏమైనా. హీరోయిన్ బాబ్ కట్ట, రీసెంట్గా ఉన్నదా? సమంతనా? ఓకే, సమంత రామ్ చరణా? సమంత రామ్ చరణ్ గుర్తు రావట్లేదు సడన్. పాట చెప్పు. చా ఏంటో కొట్టావు, ఇదే అంట. తన్నన్నా తన్ననన్నా, ఆ తర్వాత పాట, స్క్రీన్ మీద హీరోయిన్ ఫుల్ ప్యాంట్ వేసుకుంది. కాళ్ళు లేవా? కాళ్ళు లేవా? కాళ్ళు లేకపోవడం ఏంటి? చూస్తున్నా, చెప్పు. కాళ్ళు లేవంట. ఏమన్నావు? ఇలా అన్నావు, ఇలా అన్నావు. లేదు, నువ్వే అన్నావు. ఓకే ఓకే, ప్యాంట్ లేదు. మరి ఏంటి? సెన్సర్ కంటెంట్ ఇస్తుందండి అమ్మాయి, నాకైతే సంబంధం లేదు. సరే చెప్పు. కాలు బాగుంటుందా? సెక్సీగా ఉంటాయా? అందరి కాళ్ళు బాగా. ఆ పాటలో కాలు బాగుంటుంది. కాలు బాగుంటుంది, పింకీ ఫింగర్ నెయిల్ పాలిష్ బాగుంటుంది, ఇంకా చెప్పవే. మరి అరే నోన్ ఫర్ ఇట్. కాళ్ళకా? పూజా హెగ్డేనా? పూజా హెగ్డే, రామ్ చరణ్, సమంత. నేనేంటి కరెక్ట్గా చెప్తున్నానా? ఓకే, రామ్ చరణ్, సమంత, పూజా హెగ్డే సినిమానా? నేను ఓకే ఓకే 3. ఓకే, పూజా హెగ్డే. పూజా హెగ్డే చెప్పు. పూజా హెగ్డే పాడుతూ డాన్స్ చేస్తుందా అందులో? ఓ మై గాడ్, రామ్ చరణ్, పూజా హెగ్డే, సమంతలో పూజా హెగ్డే పాడుతూ డాన్స్ చేస్తుందా? అదేం సినిమా? ఎప్పుడొచ్చింది సినిమా? పూజా హెగ్డే రామ్ చరణ్ సినిమా ఏంటి అసలు? ఒకటే పాటకి తను స్పెషల్ అపియరెన్సా? ఓకే, తనన్నా తననన్నా. దట్ ఈస్ ద తత్కారం రా, ఇంకా ఐ కాంట్ హెల్ప్ యూ మోర్ దెన్ దట్. ఓకే, రామ్ చరణ్, సమంత. ఏం మూవీ ఉంది రామ్ చరణ్ సమంత? అది వేరే పాట క్లూ ఇస్తా. చిన్నదో వైపు, అది ఎన్టీఆర్ కదా? లేచి వెళ్ళిపోవాలనిపిస్తుందండి. ఇదే మూవీలో వేరే సాంగ్. సరే సరే చెప్పు. ఇంకొక సాంగ్.
నా కర్మరా బాబు, అనద్దు స్క్రీన్ పైన అనద్దు అనుకుంటా దీన్ని ఇది అని, కానీ అలా చేసుకుంటోంది హారిక. సరే చెప్పు, నేను ట్రై చేస్తున్నాను. ఒక క్లూ ఇస్తా. ఇవ్వు. అదే మూవీలో ఇంకొక సాంగ్ మనం అన్ని షోస్లో పాడతాం. మెగామీటరా? బ్రూస్లియా? సోలో, ఫీమేల్ సోలో. ఓ ఓకే. పాట మొత్తం ఎనాక్ట్ చేసా పల్లవంతా. ఏం చెప్తున్నావే? పల్లవంతా ఎనాక్ట్ చేసా, అదే సినిమాలో వేరే పాటది. ఏంటమ్మాయి, అందరికి అర్థమైపోయి ఉంటుంది ఈ పాటకి. నువ్వు సరిగ్గా మూవీ చెప్పట్లేదు. అర్థమైంది అట్లీస్ట్? అర్థం కాలే నాకు. రామ్ చరణ్ సమాంత మూవీ సూపర్ హిట్. ఆ మూవీలో పెద్ద గడ్డం ఉంటుందా ఎవరికి? హీరోకి, ఇంకెవరికి? సమాంతకు ఉంటుంది. సమాంతకి పూజా హెగ్డేకి. పూజా హెగ్డేకి ఏమో ఇలా ఫ్రెంచ్ కట్ ఉంటుంది, సమాంతకేమో ఇలా పొడుగు ఋషి టైప్లో ఉంటుంది. విలేజ్ థీమ్, ఇంతకంటే నేను ఇంకా ఎక్స్ప్లెయిన్ చేయాలి. ఏంటి విలేజ్ థీమ్? ఇన్ని క్లూస్ నేను. రంగస్థలం. రంగమ్మ సాంగ్ ఇందాక రంగమ్మ రంగా రంగా రంగస్థలాన అంతే కదా. రంగా రంగా డాన్స్ వస్తుందా? నాకు తెలియదే. రంగస్థలం రాణి. ఓకే కొంచెం మంచిగా కావాలి. ఇంత యాక్షన్, ఇంత చైల్డ్ ఆర్టిస్ట్ బిహేవియర్ చేసిన తర్వాత ఐ డిజర్వ్ వాటర్. ఓకే, సో ఇట్స్ యువర్ టర్న్. నేను ఎక్స్ప్లెయిన్ చేసిన అంటే నువ్వు ముందే తాగుతున్నావా నీళ్ళు? ఇప్పుడు చూడు నేను ఎలా చెప్తానో చూడు, చూసి నేర్చుకో. ఇలా కాదు చెప్పడం. నీకు చెప్పిన తర్వాత నీళ్ళు తాగా, నువ్వు ముందే నీళ్ళు తాగేస్తున్నావా? ఐ విల్ షో యూ. షో మీ ద మీనింగ్. స్కై, ఆకాశం ఏనాటిది? అమ్మాయి అయితే ఏ మూవీ? గబ్బర్ సింగ్. పాట చెప్పాలి. ఆకాశం అమ్మాయి అయితే నీలా ఉంటుందే, నీలా ఉంటుందే, అదేనా మూవీ పేరు? అదే పాట పేరు. ఓ షిట్, పాటగా చెప్పాల్సింది. రైట్. చూసావా, ఇలా చెప్పాలి. ఇలా ఇలా అంటే ఇలా అర్థం కావాలి. ఇలా అంటే ఇలా అర్థం కావాలా? చూసావా, నేను ఇలా అన్నా ఇలా వచ్చింది. రాని ఇంకోలాగా ఎక్స్ప్లెయిన్ చేయి. అది నాకు తెలియదు, అది నీ పాట, నువ్వు చెప్పు అని చెప్పి. మా టీం వాళ్ళు చాలా గట్టిగా చీటింగ్ చేస్తున్నారు. గెస్ట్కి ఏమో ఆకాశం అమ్మాయి అయితే నీలా ఉంటుంది అంట, నాకేమో జిల్ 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 అని చెప్పాలంట. ఈ అమ్మాయికి ఏమో రంగస్థలం చెప్పడానికి 45 minutes పట్టింది. అందులో పూజా హెగ్డేకి సమంతకి గడ్డాలు మీసాలు ఉన్నాయంటుంది. అది ఎలా చెప్పావు? కాళ్ళు అంట. మళ్ళీ కాళ్ళని పట్టుకు ఆ రిఫరెన్స్ తో నేను పూజా హెగ్డేని ఎలా చెప్తాను? లేకపోతే ఎలా చెప్పాలి చెప్పు? పూజా హెగ్డేని ఎలా చెప్పాలి? నువ్వు పాపం చాలా కష్టపడ్డావు, కానీ ఆ పాటలో పూజా హెగ్డే యాక్ట్ చేస్తున్న విషయం నాకు మైండ్ నుంచి పోయింది. అదే అందుకే నాకు అర్థం కాలేదు. నీ మనసు ఎక్కడుంది హారిక? సోనీ రెస్పెక్ట్ ఇచ్చిందని దాంట్లో మై మర్చిపోయాను. హే చెప్పు, నీ మా టీం అంతా ఇంకా బయట కూడా చాలా మంది ఫ్యాన్స్ అడుగుతూ ఉన్నారు, హారికకి బాయ్ ఫ్రెండ్ ఉన్నాడా, హారికకి పెళ్ళెప్పుడు, హారిక సింగిలా, కాస్త సెట్ చేయొచ్చుగా మాతో అని చెప్పి. సింగిలే, ఐ యామ్ నాట్ రెడీ టు మింగిలే. వినేవాళ్ళందరూ వినండి గట్టిగా, దాని తర్వాత రిపర్కషన్స్ నీకే ఉంటాయి. సో నెక్స్ట్, యా, సో అది కాదు కానీ నీకు ఎలాంటి అబ్బాయి కావాలి హారిక? ఇవి చెప్తే అలాంటి వాడు ఎవడన్నా ఉంటే ఇప్పుడే చెప్పేద్దాం అని. ఏ మహేష్ బాబు, ప్రభాసో, హృతిక్ రోషనో కాకుండా చెప్పు. అబ్బాయి అయితే చాలా సింపుల్ అండి, అబ్బాయి అయితే చాలట. అప్లికేషన్స్ నాకు పంపించండి, నా డిమాండ్స్ మీరు ఫుల్ఫిల్ చేస్తే నేను హారికకి. ఎంత చండాలంగా ఉంది తెలుసా? What is this, Sony? Let's talk music, Sony. Yeah, let's talk music very soon. But I heard your favorite hero is Mahesh Babu, and నువ్వు మహేష్ బాబు గారితో కలిపి యాక్షన్ చేసావు. సో టెల్ మీ అబౌట్ దట్ హారిక. సో చెల్లిగా చేసావా? మరదలుగా చేశాను.
చెల్లి కాదు మరదలు. చెల్లిగా చేస్తావా పోనీ? చెల్లి కాదు. ఛాన్స్ రాలే, ఆ ఛాన్స్ సమంత తీసేసుకుంది. యా సో చాలా సరదాగా చేశాను బేసిక్గా. నాకు చాలా అది కూడా అన్ఎక్స్పెక్టెడ్గా వచ్చిన బ్రహ్మోత్సవం. సో ఐ వాజ్ పార్ట్ ఆఫ్ దట్ బ్రహ్మోత్సవం టీమ్. బాగుండింది అనమాట. అంతకుముందు ముకుంద మూవీలో చేయడం నాకు ఆ టీం అంతా తెలియడం. సో అదే టైంకి నాకు సెమిస్టర్ హాలిడేస్ రావడం, అలా బ్రహ్మోత్సవం ఐ టుక్ అప్. సో ఇట్ వాస్ ఫన్, చాలా బాగుండింది లైక్ అ ఫ్యామిలీ. అండ్ బ్రహ్మోత్సవం ఫస్ట్ థింగ్ సరే హాలిడేస్ అవి కలిసి వచ్చాయి, వెళ్ళాను. సెకండ్ థింగ్ మహేష్ బాబు గారిని దగ్గరగా చూడొచ్చు, అసలు బయట ఆఫ్ స్క్రీన్ ఎలా ఉంటారు చూద్దాము అనే ఉద్దేశంతో సూపర్గా. బట్ నువ్వు బ్రహ్మోత్సవంలో ఆయనను చూసి మైమర్చిపోవడం నుంచి ఆయన మూవీ సాంగ్కి నీ వాయిస్ ఇవ్వడం వరకు యు గ్రోన్ సో మచ్. సర్కారి వారి పాటలో టైటిల్ ట్రాక్ 45 సెకండ్స్ది రిలీజ్ అయింది కదా. అవును. అండ్ దట్ ఈస్ యువర్ వాయిస్ అండ్ ఐఎమ్ వెరీ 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 ప్రౌడ్ ఆఫ్ యూ. నీకు గుర్తుంది, నువ్వు పాడిన వెంటనే నేను నీకు చెప్పాను దిస్ ఇస్ గోనా బి ఫైనల్ అని. అండ్ it is like that song was crafted for your voice. So sweet, thank you. Congratulations. Thank you. Many more to go. Thank you. I remember అది రికార్డ్ చేసినప్పుడు సోనీ వాజ్ దేర్. సోనీ ఉండింది అక్కడ. షీ హర్డ్ ద హోల్ సాంగ్, తను వినింది. సో టైటిల్ మోషన్ పోస్టర్లో రిలీజ్ చేసిన 2 lines రిలీజ్ చేశారు. అండ్ దెన్ అసలు రిలీజ్ కాకముందే పేరు రావడం అండ్ దానికి అందరూ సర్కార్ వారి పాట పాడారు కదా అని చెప్పి అనడం, లైక్ ఇట్ రియలీ అమేజ్డ్ మీ. సో సోనీ వాజ్ దేర్ అండ్ షీ విష్డ్ మీ. సో హ్యాపీ. అంటే మనకి కొన్నిసార్లు వచ్చేస్తుంది ఫీలింగ్ దిస్ ఇస్ మెంట్ ఫర్ దిస్ పర్సన్ అని. దట్ ఈస్ వన్ సాంగ్ ఐ థింక్ నీవి చాలా విన్నాను. దట్ ఈస్ వన్ సాంగ్ దట్ ఐ గాట్ దట్ వైబ్ హారిక. ఇట్లా వచ్చేసింది, ఇట్లా ఇది ఫిక్స్ దీనికే అని. సో ఐ మీన్ తనతో నాకు చాలా లీనియన్స్ ఉంది. సో చూసేవాళ్ళు ప్లీజ్ తిట్టుకోకండి, అమ్మాయికి మేనర్స్ లేదని. మేము ఇద్దరం అప్పటి నుంచి కూడా చాలా ట్రై చేస్తుంటే అక్కడొకసారి ఇక్కడొకసారి దీనికి అది అని వస్తుంది. బట్ సారీ హారిక, ప్లీజ్ క్షమించు హారిక నన్ను. Sony was part of my journey. Sony was there. We were together since the start of my career in this field. నేను ప్లేబ్యాక్ స్టార్ట్ చేసినప్పటి నుంచి కూడా డే 1 నుంచి సోనీ వాజ్ దేర్ అండ్ షీఈస్ అ వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్. చాలా చాలా నాకు ఇష్టమైన పర్సన్, మోస్ట్ లైక్ నా వన్ ఆఫ్ ద ఫేవరెట్ పర్సన్స్ ఇన్ ఇండస్ట్రీ నాకు. సో హ్యాపీ, గ్లాడ్ దట్ ఐ కుడ్ హ్యావ్ యూ ఇన్ మై లైఫ్. సేమ్ హారిక, నిజంగా తను స్టార్టింగ్లో షోస్ చేసే స్టార్టింగ్లో కాల్ చేసి అడిగింది ఏవేవి పట్టుకెళ్ళాలి, లిరిక్ స్టాండ్ అంటే ఎక్కడ దొరుకుతుంది, అండ్ వచ్చిన ట్రాక్స్ కాపీ చేసుకోవచ్చా, ఏ పాటలు పాడతాం స్టేజ్ పైన. అక్కడి నుంచి నౌ షీఈ్ ఎ రాక్ స్టార్ ఆన్ స్టేజ్. సో హర్ గ్రోత్ ఇస్ జస్ట్ అప్ అండ్ అబవ్ అండ్ టచ్ వుడ్ ఎప్పుడు అట్లాగే ఉండాలి. మూవింగ్ ఫార్వర్డ్ టు ద నెక్స్ట్ డమ్ సాంగ్. ఓకే, ఇప్పుడు నీ ఛాన్స్, బాగా చేయ. ప్లీజ్ బ్లెస్ మీ హారిక. బ్లాక్ బస్టర్ అది దిస్ ఐ వాంట్. నీ బ్లెస్సింగ్ వల్లే వచ్చిందిరా. ఓకే, థ్యాంక్ యూ. ఇప్పుడు నీ టర్న్. బొంగమూత కాదా? ఓకే, సాంగ్ ఒక వర్డ్ని 2గా డివైడ్ చేస్తా. చెప్పద్దు. ఓకే, ఇంక పాట కూడా చెప్పేసి ఇప్పుడు నేను ఈ పాట ఇలా యాక్ట్ చేయబోతున్నా అని చెప్పేసి. ఓకేనా? ఓకే. సెకండ్ ఫస్ట్ హాఫ్. ఏమైంది? నా బ్రెయిన్ చూసి నాకు, నీ బ్రెయిన్ చూసి నీకే నవ్వు వస్తుందా? మాకు తమిళ వచ్చింది. చిచ్చి ప్లీజ్, నా బుర్రని చూసి నాకే నవ్వు వస్తుంది అన్న. నా బుర్ర ఆలోచించే విధానానికి నాకు నవ్వు వస్తుంది. మళ్ళీ సెన్సార్ కంటెంట్ ఇచ్చింది. అంత లేదులే. ఓకే, ఏంటది? కీబోర్డ్ అలలు.
ఏంటి అది? ఇలా అంటుంది. నావా, నీళ్ళు, నావా. హిందీలోనా, ఇంగ్లీష్లో? బోట్, షిప్, బోట్, షిప్. ఏ షిప్? ఫ్రెండ్షిప్. షిప్ వెళ్తోంది. సేల్, సేల్ అది ఫస్ట్ హాఫ్. సేల్, సెలవనుకో. సేల్, సేల్ సెకండ్ హాఫ్. రా ఇన్ తెలుగు, ఇంగ్లీష్, హిందీ. ఆ శైలా, శైలజ, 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 శైలజ. బాగా చెప్పవే, నాట్ బ్యాడ్ రా. థ్యాంక్ యూ. బట్ షిప్, పడవ అది మటుకు కొంచెం కన్ఫ్యూజన్ వచ్చింది. కానీ నీ బ్రెయిన్ చూస్తే నీకు ఎలా నవ్వొచ్చిందో నాకు అలాగే నవ్వొచ్చింది హారిక. ఆన్సర్ వచ్చింది కదా, అది చాలు. సరే, ఇప్పుడు నెక్స్ట్ క్వశ్చన్. ఇటు చూడు. ఫస్ట్ నేను ఫోన్ చూస్తాను. ఇది నీకు ఈ పాట తెలిస్తే వెరీ ఈజీ, తెలియకపోతే నేను ఎక్స్ప్లెయిన్ చేయలేదు. జాగ్రత్తగా చేయ అయితే. నాకు నమ్మకం లేదు నా మీద. సాంగ్ బైక్, బైక్ రేసా, రైడింగ్. థర్డ్, ఫోర్త్, థర్డ్ వర్డ్ అంటున్నావా నువ్వు? బైక్ ఇన్ తెలుగువా? బండి. థర్డ్ వర్డ్ బండియా? పాతదా ఏంటిది? సెకండ్ బండి. హీరోనా? కాదు, ఏంటిది? బండి ఏంటి? థర్డ్ వర్డ్ బండి. రైస్ చేస్తుంది. రైజ్ బండ. నీకు ఈ పాట తెలీదండి. బండి. నువ్వెవరా? బైకర్వి. బండి నడిపే డ్రైవర్వి. బండి నడిపే బండి. నడిపే బండి. ఓకే. పెద్ద హీరోనా? పొడుగు హీరోనా? పైన ఏంటి? నడిపే బండి. రైలు బండి. సరే, ఓకే. ఫోర్త్ బండి, నడిపే బండి. ఇదేంటిది? ఇలా అంటావు ఏంటిది? ఏంటది? బండి. వాట్ ఈస్ దిస్ అండి? బండి, బైక్ పేర్లు చెప్పాలా? ఓ, ఇది పేరా? అమ్మా పేరు అది. బండి పేర్లా? బుల్లెట్, రాయల్ ఎన్ఫీల్డా? ఓకే. నడిపే బండి రాయల్ ఎన్ఫీల్డ్. ఫస్ట్ వర్డ్ పాట నాకు తెలీదు, ఐమ్ సో సారీ. నడిపే బండి రాయల్ ఎన్ఫీల్డ్. ఫస్ట్ వన్. పాపం ఏంటండి ఇలాంటి పేరు? పాపం నేను పాపం ఇక్కడ ఆగు. నీకన్నీ అందం అమ్మాయి పాటలు ఇస్తే. ఓకే, ఒక్క నిమిషం. మా ఫస్ట్ దాన్ని విడగొడుతున్నాం రెండు కింద. ఫుడ్, తిండి, అన్నం, తింటున్నా, ఈటర్. ఫుడ్, గారి, వడ.
ఫస్ట్ వర్డ్ వడనా? ఓకే ఓకే, అదే ఫస్ట్ వర్డ్లో ఫస్ట్ వర్డ్ వా. అమ్మని అమ్మ ఎన్ని, సారీ ఎన్ని విడగొడతావే. ఫస్ట్ వర్డ్ని 2 విడగొట్టావు, ఆ రెండిట్లోంచి మళ్ళీ ఒకటి విడగొట్టావు, అందులోంచి వా. సరే వా. సెకండ్ది వాడు, అంతేనా? కష్టపడకు. వాడు నడిపే బండి రాయల్, వాడు నడిపే బండి రాయల్ ఎన్ఫీల్డ్. మళ్ళీ సాంగ్. ఓకే ఓకే, సాహసోనే బాబోయ్. నిజంగా చాలా బాగా చేసావు సోనీ, వెరీ గుడ్. ఐ అప్రిషియేట్. అయినా వాడు మెకానికల్ ఇంజనీరింగ్ కాదురా, అందుకే బండికి సంబంధించిన క్వశ్చన్ ఇచ్చారు. ఓకే, హ్యాపీ డేస్ చూడలేదా? చూసాను. అందులో టైసన్ నువ్వు చేస్తే నాకు ఆయాసం వస్తుంది ఏంటో. దిస్ ఇస్ కాల్డ్ ఫ్రెండ్షిప్. ఇప్పుడు నీ టర్నరా. దిస్ ఇస్ సూపర్ ఈజీ. అబ్బా అమ్మడు, వాట్ ఇస్ దిస్ సాంగ్స్ అండి? అమ్మాయికేమో అమ్మడు కుమ్ముడు, నాకేమో వాడు నడిపే బండి. వాడులో వడా చెప్పి అటు చూపించాల్సి వచ్చింది మళ్ళీ. క్రియేటివిటీ. మరి అటు చూపిస్తుంటే అదేంటి అంటున్నారు. సో మరి అంతే, బండి నడిపి ఇలా పక్కకి వెళ్తుంది, బండి పక్కకి వెళ్తుంది ఏంటి అనుకుంటున్నా నేను. సో హారిక, నువ్వు తెగ బండేసుకొని తిరిగేదానివి కదా. సో ఐ యూ మిస్సింగ్ యువర్ బైక్ రైడ్స్? ఎస్, వెరీ మచ్. ఐ మిస్ రైడింగ్ బైక్స్. అండ్ దెర్ ఇస్ అ రూమర్, నువ్వు ఇంజనీరింగ్లో ఒక సెమిస్టర్ బైక్ మీద వెళ్ళాను. అదే నేను అంటే నేను యాంకర్ నేనా, నువ్వు ఫిలిం ఆడుతున్నా మైసరా? ఇంజనీరింగ్ లో ఒక సెమిస్టర్ అనగానే బైక్ నడిపారంట. ఒక సెమిస్టర్ యూ హ్యాడ్ టు మిస్ బికాస్ ఆఫ్ మ్యూజిక్ అని చెప్పి ఓకే ఒక రూమర్ ఉంది. సో కెన్ యూ ప్లీజ్? ఒక సెమిస్టర్ బైక్ మీద వెళ్ళాను, అది అడుగుతున్నా. అది కూడా జరిగిందా? నాకు అప్పట్లో సిబిఆర్ ఉండేది నా దగ్గర. ఎవరిచ్చారమ్మా నీకు? అదే అమ్మా, నేను తీసుకున్నా. మళ్ళీ ఏమైంది? మా ఇంట్లో ఇంకా ఒప్పుకోలేదన్నమాట, ఎందుకు అవసరమా అన్నారు. బట్ ఐ లవ్ రైడింగ్ బైక్స్ రైడ్ చేయడం అంటే పిచ్చి నాకు. సో ఇప్పుడు కూడా నా ఫ్రెండ్స్ ఎవరైనా వస్తే ఆ బైక్ నేను జాతీయం చేసేస్తూ నేను నడిపేసి మనకి ఇచ్చేస్తాను. అవునా? క్రేజీ. అది అడగలే ఇప్పుడు. దాని గురించి చెప్పు. నీకెలా? సో హలో, మా ఇంటర్వ్యూకి మీరు వస్తున్నారంటే మీ గురించి మేము రీసెర్చ్ చేస్తాం. So I chose mechanical engineering. It was my choice out of interest. So 2015లో అనమాట, నాకు అప్పుడే స్వరాభిషేకం పాడుతా తీగ ఆడిషన్స్కి వెళ్ళడం, సెలెక్ట్ అవ్వడం, ఆ తర్వాత స్వరాభిషేకం కోరస్ టీమ్కి వెళ్ళడం, దాని తర్వాత బాలుగారి టీంలోకి సెలెక్ట్ అవ్వడం, అన్నీ జరిగాయి. స్టెప్ అలా జరిగిపోయింది 2015లో. సో అప్పుడు బాలుగారి టీంలో సెలెక్ట్ అయ్యాక 2.5 months యూఎస్ఏ ట్రిప్కి సెలెక్ట్ అయ్యానని తెలిసింది సార్ టీంతో. అప్పుడు నేను సెకండ్ ఇయర్లో ఉన్నాను ఇంజనీరింగ్. సో అది 2.5 months, అంటే యూజువలీ సెమిస్టర్ ఇస్ 4 months కదా. సో 4 monthsలో నేను 2.5-3 months ఉండను అంటే ఎంత అటెండెన్స్ వేయించుకున్నా కూడా అవ్వదు. సో మా హెచ్ఓడి ఏమో, ఈదర్ యూ లీవ్ దిస్ సెమిస్టర్, జాయిన్ ఫ్రమ్ ద నెక్స్ట్ వన్, ఆర్ లీవ్ దాట్ అండ్ కమ్ హియర్ అన్నారనమాట. అవ్వ కావాలి బువ్వ కావాలంటే కుదరదు అని చెప్పారు. అంతే అంతే. అయితే కాలేజ్ కంటిన్యూ చేయి, లేదు ఆపర్చునిటీ తీసుకుని ఇయర్ వదిలేసాయి అన్నట్టుగా అన్నారు. నాకు ఏం చేయాలో అర్థం కాలేదు, బికాజ్ సెమిస్టర్ హాలిడేస్ తీసుకున్నావు అనమాట. అంతే, 1 semester అంతా అయిపోయింది. నేను ఐ డోంట్ వాంటెడ్ టు మిస్ ఆపర్చునిటీ. మా డాడీ అన్నారు యాక్చువల్లీ, అంటే కౌంటర్ సెమిస్టర్ నెక్స్ట్ అయినా జాయిన్ అవ్వచ్చు, తప్పలేదు, మళ్ళీ ఈ ఆపర్చునిటీ ఎప్పుడు వస్తుందో తెలియదు కదా అని చెప్పి. అండ్ ఐ ఎన్వీ యూ ఫర్ దిస్ 2.5 months విత్ బాలు గారు. యూ స్పెండ్ టైమ్ విత్ హిమ్, you've learned a lot of things, you have amazing memories. బాలు గారు తన పిక్చర్స్ క్లిక్ చేశారు. అసలు ఆ మెమరీస్ అన్నీ చెప్తుంటే ఇట్లా కుళ్ళు వచ్చేస్తుంది నాకు దీన్ని చూస్తే. బట్ ఆన్ ది అదర్ హ్యాండ్ యూఆర్ ఎక్స్ట్రీమ్లీ బ్లెస్డ్ హారిక. అంతే. నీ కెరియర్ ఇనిషియల్ డేస్లో బాలు గారితో ట్రిప్కి వెళ్ళావు, ఆయనతో పాడావు, ఆయన దగ్గర నేర్చుకున్నావు. సో దాట్ వాజ్ ద ట్రిప్.
దట్ కంప్లీట్లీ చేంజ్డ్ మై పర్స్పెక్టివ్ టువర్డ్స్ మ్యూజిక్. చాలా నేర్చుకున్నాను. జస్ట్ నాట్ ప్రొఫెషనల్, ఎమోషనల్గా చాలా బాండింగ్ ఉండింది నాకు బాలుగారితో. లాట్ ఆఫ్ మెమరీస్, లాట్ ఆఫ్ ఎమోషనలీ కనెక్టెడ్ సిచ్యువేషన్స్ జరగడం, ఏడిపించడం బాలుగారు, ఆడించుకోవడం, ఆడుకోవడం, అసలు పాటలు నేర్పించడం స్టేజ్ మీద చాలా బాగుంటుంది అనమాట. కండక్ట్ చేయడం, నేర్చుకోవడం, దట్స్ అ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఐ కెన్ ఎవర్ చెరిష్. అండ్ థ్యాంక్ గాడ్ ఐ లెఫ్ట్ దట్ సెమిస్టర్. లైఫ్లో నేను దట్ వుడ్ బి ద మెమరీ. నేను మిస్ అయితే చాలా చాలా బాధపడేదాన్ని. కాబట్టి థ్యాంక్స్ టు మై డాడ్ అండ్ థ్యాంక్స్ టు మై కాలేజ్ దట్ yes, I could take up that opportunity. And you're amazingly blessed with great family who supports whatever you want to do. So yes, my parents are really supportive. So మా ఫాదర్ ఆర్ మదర్ లైక్ మ్యూజిక్లో ఇలా వెళ్ళాలి, నేను మెకానికల్ అన్నప్పుడు కొంచెం ఆలోచించారు, బట్ ఓకే అన్నారు. తర్వాత ఈ ఇండస్ట్రీకి రావడం దే కంప్లీట్లీ సపోర్ట్ మీ. సూపర్. సో రీసెంట్గా రిలీజ్ అయిన బ్లాక్ రోజ్, కొన్ని టాక్ అబౌట్ దట్ సాంగ్ అండ్ సింగ్ అ ఫ్యూ లైన్స్ ఫర్ అస్ ప్లీజ్. ఎస్, బ్లాక్ రోజ్ యాక్చువల్లీ నేను బ్లాక్ రోజ్ సాంగ్ జాన్రా ఎప్పుడు నేను అటెంప్ట్ చెయ్యలేదు ఇంతకు ముందు. ఎప్పుడు లైఫ్లో నువ్వు పాడినప్పుడు నేను ఉన్నాను, నువ్వు ఉన్నావు చూసి ఏం చేస్తుంది. దట్ వాజ్ ద ఫస్ట్ ఎవర్ టైమ్ experimented my voice to record a different genre. I remember your brother's reaction to that song. Yes. బ్లాక్ రోజ్ పాటకి హారిక వాళ్ళ తమ్ముడు ఏమన్నాడు తెలుసుకోవాలనుకుంటున్నారా? సో ఫస్ట్ టైం మణిశర్మ గారి కంపోజిషన్ పాడే ఆపర్చునిటీ వచ్చింది. దట్స్ ద ఫస్ట్ ఎవర్ కంపోజిషన్, లైక్ ఫస్ట్ ఎవర్ ఆపర్చునిటీ ఫ్రమ్ మణిశర్మ సార్. సో అది నేను అసలు ఎక్స్పెక్ట్ చెయ్యలేదు. ఓకే, సో మణిశర్మ గారి కంపోజిషన్ చాలా ఎక్సైట్మెంట్, బికాజ్ ఆఫ్ కోర్స్ ఎవ్రీ వన్ ఈజ్ అ బిగ్ ఫ్యాన్ ఆఫ్ హిస్ కంపోజిషన్స్ అండ్ సో చాలా నాకు కానీ ఇలా ఆల్ ఆఫ్ సడన్ మణిశర్మ గారి కంపోజిషన్ అనేసరికి నాకు అసలు ఒక రకమైన టెన్షన్, ఎట్ ద సేమ్ టైం ఒక ఎక్సైట్మెంట్. సరే ఏంటి సాంగ్ చూద్దామని చెప్పి వినేసరికి ఐ వాజ్ సో బ్లాంక్, ప్యానిక్ అయిపోయాను అనమాట. అయ్యో ఎప్పుడు అటెంప్ట్ చేయలేదు ఇలాంటిది. అండ్ I remember you were there, Saket was there. Saket was guiding me there. తంబి తీసుకుంటుండే అండ్ హెల్పింగ్ యూ, అంతే గైడింగ్ ఏం లేదు. సాకేత్ రియలీ హెల్ప్ మీ. నేను ప్యానిక్ అవుతున్నా, సాకేత్ నేను ఇప్పుడు అటెంప్ట్ చేయలేదు ఈ జాన్, నాకు భయం వేస్తుంది, ఎలా వస్తుందో ఏమో అంటే, ఎందుకు ప్యానిక్ అవుతున్నావు, పాడేసేయి, మామూలుగా పాడేసేయి అని చెప్పి హీ వాజ్ సో సపోర్టివ్. అయితే సరే ఫస్ట్ సాంగ్ మణిశర్మ గారిది, వింటే తిట్టుకోకుండా ఉంటే చాలు, తిట్టుకోకుండా పాడగలిగితే చాలు అని మైండ్లో పెట్టుకుని రికార్డ్ చేశాము. అసలు ఫైనల్ అవుతుందని నేను అసలు ఎక్స్పెక్ట్ చేయలేదు అనమాట. ఫైనల్ అవ్వడం, రిలీజ్ అవ్వడం కూడా అయిపోయింది. ఫెల్ వెరీ హ్యాపీ. హిందీ కూడా నువ్వే పాడావు కదా? హిందీ కూడా నేనే పాడా, 2 వర్షన్స్. సో కెన్ యూ సింగ్ నా తప్పు ఏమున్నదబ్బా? ఒరిజినల్ వింటున్నట్టే ఉంది నిజంగా, నాట్ జోకింగ్. అంటే నాకు ఇన్ని రోజులు అర్థమయ్యేది కాదు ఎందుకు ఇలా పాడితే అంటారు అని, బట్ టుడే ఐ గాట్ దట్ ఫీల్స్. నేను చెప్పినట్టే పాడవరా యాజ్ ఇట్ ఈస్. థ్యాంక్ యూ సో మచ్. ఎస్పెషలీ నా తప్పు ఏముంది అబ్బా. ఎస్ అబ్బా అబ్బా. సో మన నెక్స్ట్ రౌండ్ ఏంటంటే రైమింగ్ బ్లాంక్స్. రైమింగ్ బ్లాంక్స్ అంటే ఏం లేదు, ఫిల్ ఇన్ ద బ్లాంక్స్, బట్ పాటల్లో. ఓకే, ఫస్ట్ సాంగ్ చాలా ఈజీది ఇస్తాను నీకు, బికాస్ ట్రయల్స్ కాబట్టి. దాని తర్వాత ఆల్ రియల్స్లోకి ఎంటర్ అయిపోదాం. ఓకే. ఇంకేం డాష్ కావాలి.
ఏం ఆలోచిస్తున్నావు హారిక? ఎందుకలా నవ్వుతున్నావు హారిక? నీ బుర్రని చూసి మాకు నవ్వుగా వస్తుంది. నెక్స్ట్ వాట్ ఇస్ దిస్? ఇంకేం కావాలి? చన్ను మటుకు చాలా ఏదో ఆలోచించింది. తనకి ఇన్స్టాగ్రామ్ లో డిఎం చేయండి ఏం ఆలోచించింది అని. కళ్ళల్లోకి డాష్ పెట్టి డాష్. ఎందుకు హారిక అలా నవ్వుతున్నావు? ప్లీజ్ చెప్పవా, నువ్వేం ఆలోచిస్తున్నావు? కళ్ళల్లో కారం పెట్టాను అనుకుంటున్నావా? కళ్ళల్లోకి కళ్ళు పెట్టి చూడ. అక్కడే పప్పులో స్టెప్ వేయడం అంటే. ఓ షిట్, ఏంటి స్టెప్ ఇంటూ దాల్ ఫ్రై రా, నాట్ ఈవెన్ దాల్ మఖని. కళ్ళల్లోకి డాష్ పెట్టి చూడవెందుకే కదా నువ్వు అన్నది. చూడ డాష్ అన్నా. కళ్ళల్లోకి డాష్ పెట్టి చూడలేకున్నా. పాడు పాడు. కళ్ళల్లో కళ్ళు పెట్టి చూడలేకున్నా. కనిపెట్టా. సంగీతం కట్టావా అమ్మా? నువ్వు దాల్ ఫ్రైలో స్టెప్ వేస్తావు, నాట్ ఈవెన్ ఇన్ దాల్ మఖని అని తెలుసు కాబట్టి ఇలా క్వశ్చన్ అడిగింది. కళ్ళల్లో డాష్ పెట్టి చూడ డాష్ అంటే కళ్ళలోకి కళ్ళు పెట్టి అనే నువ్వు ఆబ్వియస్ ఆన్సర్ అది. అంత ఆబ్వియస్ మేము పెట్టంగా, గెస్ట్ చేయి ఇప్పుడు. కళ్ళలోకి డాష్ పెట్టి చూడ డాష్. డాష్ అది కళ్ళల్లోకి కళ్ళు పెట్టి చూడవెందుకు కాదు. కాదు, నువ్వు ఆల్రెడీ చెప్పావు అది కాదు. నీకు చెప్పాను బంగారం, మళ్ళీ ఎందుకు చెప్తున్నారా బంగారు కొండ? క్వశ్చన్ అలానే ఉంది మరి, నేనేం చేయను. ఆలోచించు. కళ్ళలోకి కళ్ళు పెట్టి చూడలేకున్నా. బాగా ఇంప్రూవ్ అయ్యామమ్మా మా డైరెక్టర్ గారి సహాయంతో. డాష్ పేలిపోని చూడకే డాష్ హై. డాష్ పేలిపోని చూడకే డాష్ హై. డాష్ హేనా? నీ కళ్ళు పేలిపోని నీ కళ్ళు పేలిపోని చూడవే మేరే అమల్లా చూపులతో గుచ్చి గుచ్చి చంపకే మేరే. కొన్ని పాటలు అదే ఆ మెయిన్ లైన్ పాడకపోతే సాటిస్ఫాక్షన్ ఉండదు. అవును. డాష్ అను నేను డాష్ ఇస్తున్నాను, భరత్ అనే నేను హామీ ఇస్తున్నాను. చాలా ఈజీగా చెప్పింది కదా ఆన్సర్. డాష్ అను నేను డాష్ ఇస్తున్నావంట. ఏమి ఇస్తున్నావు అమ్మా? అరే ఎక్కడ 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 నా డాష్. చాలా మన మన బ్రెయిన్స్ ఎంత డర్టీగా ఉంటాయో అని షోలో అందరు కాదు, నాకు ఇప్పుడే పంపిస్తున్నారు. ముందు తెలిస్తే నేను చేంజ్ చేయండి అని అడుగుతా అని. ఎక్కడ డాష్ ప్రాణమా ఏమన్నావు? డాష్ ప్రాణమా అంట. ఎక్కడ నా డాష్ అన్నావు కదా. ఓ మై గాడ్. ఓ ఏ పాట అమ్మా ఇది? అరే ఎక్కడ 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 నా ప్రాణం, ఈ ప్రశ్నకు నువ్వేలే సమాధానం. అరే ఎందుకు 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 నాకు ఈ రౌండ్ అని నేను పాడాల్సి వస్తుంది. సో ఈ రౌండ్ చాలా చక్కగా ఆన్సర్స్ చెప్పారు బంగారు కొండ. థ్యాంక్ యూ. సో టాకింగ్ అబౌట్ యువర్ ఇంప్రెషన్స్ సాంగ్. ఓకే, హలోది 9 ఇంప్రెషన్స్ చేసావు కదా. యా. సో అసలు నీకు ఆ థాట్ ఎట్లా వచ్చింది? అండ్ ఆ వీడియో ఇస్ జస్ట్ మళ్ళీ ఇప్పుడు రీసెంట్ టైమ్స్లో ఇట్స్ అగైన్ గోయింగ్ వైరల్. ఇట్స్ గోయింగ్ వైరల్, ఎస్. సో హౌ డు యూ ఫీల్? 9 impressions was a total experiment, I can say. చాలా ఎక్స్పెరిమెంటల్గా. సో దాని బేస్ అంటే అసలు స్టార్ట్ అవ్వడానికి ఫస్ట్ థాట్ ఏంటి అంటే, ఐ వాంటెడ్ టు ఎక్స్ప్లోర్ మై వాయిస్. అంతకు ముందు వరకు కూడా నా స్ట్రెంగ్స్ ఏంటి, నా వీక్నెస్ ఏంటి, నా వోకల్ థింగ్స్ ఏంటి నాకు తెలీదు. సో ఏది నేను అవుట్ ఆఫ్ పాడలేకపోతున్నాను ఏంటి అనే ఒక ఫీలింగ్లో ఉండేదాన్ని. ఎందుకు ఒక పాట నేను ఎందుకు పాడలేకపోతున్నా, 100% ఇవ్వలేకపోతున్నా అని ఒక నెగటివ్ జోన్ ఉండేది. అవుట్ ఆఫ్ దాట్ ఓకే
వాట్ కెన్ ఐ సింగ్, వాట్స్ మై స్ట్రెంగ్త్, సరే ఇది పాడలేకపోతున్నానేమో, సో వాట్ ఈస్ ఇట్ అనేది నాకు ఐ వాంటెడ్ టు క్వశ్చన్, ఐ వాంటెడ్ టు ఎక్స్పెరిమెంట్ విత్ మై వాయిస్, ఐ వాంటెడ్ టు ఎక్స్ప్లోర్ మై వాయిస్. సో ఆ ఎక్స్ప్లోరేషన్ థాట్ నుంచి వచ్చిందే 9 Impressions. సో ఐ వాంటెడ్ టు సీ వాట్ ఐ కెన్ అటెంప్ట్, వాట్ ఐ కెన్ డూ విత్ ఇట్ అని ఐడియా తోటి 9 ఇంటర్నేషనల్ సింగర్స్ వాళ్ళ స్టైల్స్ తీసుకుని అది నా వాయిస్లో చేయడానికి చేశాను. ఎవరిదన్నా ఒక్క ఇంప్రెషన్ టెల్ ద ఆర్టిస్ట్ నేమ్ అండ్ ఫ్రమ్ 9 Impressions. Yeah, like first it starts with Beyonce anamata. It starts with the style, her style. Kakapothe song is like Hello, Adele's Hello. Yeah, adi whoa, hello from the other side. That's the part of Beyonce. Wow. Really crazy feels వచ్చాయి నాకు. Thank you. హారిక, ఇప్పుడు మనం మన నెక్స్ట్ రౌండ్కి ఎంటర్ అయిపోదాము. మన నెక్స్ట్ రౌండ్ ఇస్ గెస్ ద ప్రైస్. మనకి కాస్తన్న షాపింగ్ చేయడం, మాల్ అదే సూపర్ మార్కెట్లు, గ్రోసరీ స్టోర్లకు వెళ్ళే అలవాటు ఉందా? ఉంది. ఎవరా? ఎస్. ఈ రౌండ్తో తెలిసిపోద్దులే నీకు ఎంత ఉందో. ఓకే. కరెక్ట్ ఆన్సర్ చెప్తే అవన్నీ నువ్వు ఇంటికి పట్టుకెళ్ళొచ్చు. రాంగ్ ఆన్సర్ అంటే ఇక్కడ వదిలేయాలి. ఓకే. ఫ్రీగా ఫినాయిల్ ఇస్తే అది కూడా తాగేయచ్చు. ఓకే. ఎనీవే, సో గెస్ ద ప్రైస్లో మన ఫస్ట్ ప్రోడక్ట్ లైజాల్. ఇది ఎంత ఉంటుంది? ఒక 50-70 రూపాయలు ఉంటుంది. 50-70 రూపాయల్లో లైజాల్ ఇంత బాటిల్ వస్తుందంట. మా ఇంట్లో లైజాల్ వాడంగా ఫినాయిల్ వేస్తారా ఫ్రీగా దొరికిందని? ఓకే, ఒక 150 లాక్. దిస్ ఇస్ 362 రూపీస్. హారిక, మన ఆఫీస్ క్లీన్ చేయడానికి పనికొస్తుంది. ఇక్కడ పెట్టేద్దాం ఇంకా. నెక్స్ట్, నువ్వు ఎంత ట్యూబ్ లైట్ తెలుసు కాబట్టి అట్లీస్ట్ మా సైడ్ నుంచి బల్బ్ ఇద్దాం అనుకుంటున్నాం. సో ఇది ఎంత ఉంటుంది గెస్ట్ చేయి. ఇది ఒక ఇప్పుడు బల్బ్ కొనలేదు. మళ్ళీ మార్కెట్లోకి వెళ్తుందట, షాప్లోకి వెళ్తుందట. ఓకే, బల్బ్ ఒక 20-30 రూపీస్ ఉంటుందేమో. దిస్ ఇస్ ఎల్ఈడి బల్బ్ అమ్మా. ఓకే, అంటే ఎక్కువ ఉంటుందా? ఓకే, సరే ఒక 40 రూపీస్. ట్యూబ్ లైట్ ప్లాన్ చేస్తాం నెక్స్ట్ టైం, బల్బ్ కాదు. దిస్ ఇస్ 360 రూపీస్. అంత పెంచేసారా ఈ మధ్యన? ఇది కూడా ఆఫీస్లో ఆ పాత్వేలో పెట్టుకుందాం మనం. ఓ షిట్. టిష్యూస్. నేను అన్ని 1947 రేట్స్ చెప్తున్నాను అనిపిస్తుంది. టిష్యూస్, డాబ్ అండ్ క్లీన్ టిష్యూస్. డాబ్ అండ్ క్లీన్. ఒక ఎక్కువ చెప్దాం ఈసారి. ఒక 40 రూపీస్కి మించి ఉండవు. 40. ఆల్మోస్ట్ దట్ 38 రూపీస్. సో యూ కెన్ కీప్ ద టిష్యూస్. ఓ, ఐ వాంట్ దిస్. నీకు సాంబార్ చేయడం వచ్చా? వంట సాంబార్ చేయడం వచ్చా? తినడం వచ్చా? బాగా. అందులో ముక్కలు చక్కగా, అప్పడాలు, నెయ్యి హాయిగా. ఓకే. సాంబార్ పొడి ఎంత ఉంటుందమ్మా? సాంబార్ ఒక ప్లేట్ ఇడ్లీ 5 ప్లేట్ సాంబార్ అంటే ఒక ప్లేట్ ఇడ్లీ సాంబార్ ప్యాకెట్ అంతా 5 ప్లేట్ల సాంబార్. 5 అంటే 5. నాకు క్లూ ఇస్తున్నావు అనుకున్నా. ఇంత క్లూలెస్ ఉంటే ఎలా? ఇంటి సామాన్లు తెస్తానా? ఓ ఐ నో, ఐ ప్రొఫెషనల్ అంట. మరి ఇంటి సామాన్లు అంటే ఇంట్లో సాంబార్ చేయరా? ఆంటీకి చెప్తానా, ఆంటీ మీ ఇంట్లో సాంబార్ చేయము, బల్బు వాడము, మా ఇల్లు తుడుచుకోము అని చెప్తాను. ఎంటీఆర్ సాంబార్ పౌడర్ ఒక అందాస గెస్ అందరికీ అందుబాటులో ధరల్లో ఉండాలనుకుంటారు ఎంటీఆర్ వాళ్ళు. కాబట్టి
బ్రాండింగ్ చేయట్లేదు ఇక్కడ, ఎండోర్స్మెంట్ చేయట్లేదు. ఒక 35 రూపీస్ ఉంటుందేమో అనుకుంటున్నాను. మేకప్ వేసుకున్నావు కాబట్టి సాంబార్ పొడి ఇట్లా కొట్టట్లేదు. దిస్ ఇస్ 70 రూపీస్ రా బంగారం. ఓ ఇంటూ 2 38 రూపీస్. వెరీ వెరీ ఎక్స్పెన్సివ్. ఓకే. కాఫీ తాగుతావుగా? కాఫీ సాకేత్ కాఫీ కొంచెం పైన నురగ ఎక్కువతో కాఫీ అని అడగడం కాదు, ఎక్స్ట్రా షుగర్, ఎక్స్ట్రా షుగర్తో కాఫీ, డాల్గోనా కాఫీ అని అడగడం కాదు. కాఫీ డబ్బా నాకు తెలిసి కొంచెం కాస్ట్ ఉంటుందేమో అనుకుంటున్నాను. నా ట్యూబ్లైట్ బ్రెయిన్తో ఏ ఆన్ స్క్రీన్ రెస్పెక్ట్ మీ ట్యూబ్లైట్ గారి బ్రెయిన్తో అంటే ట్యూబ్లైట్కి రెస్పెక్ట్ ఇవ్వచ్చు నీకు కొంచెం. ఇది నేను చెప్తాం 125 125 to 150 మధ్యలో. ఆ మధ్యలో యాక్చువల్గా అయితే బిలో 500 అబోవ్ 0 అలా ఉంది నీ ఆన్సర్. అలా వద్దు. ఓకే, ఒక ఫిగర్ చెప్పు ఫిక్స్డ్. కావాలంటే 2-3 రూపీస్ అటు ఇటు అయితే ఓకే, 5 రూపీస్ వరకు కన్సిడర్ చేస్తా. అబ్బా 5 రూపీస్ దాటితే నో కన్సిడరేషన్. 160 లాక్ ఫిక్స్ కదా? ఫిక్స్. ఇట్స్ 155 రూపీస్. I got it. Yes. తిను కాస్త ఇప్పుడు. డెఫినెట్లీ. థ్యాంక్ యూ సో మచ్. తిను. ఏంటిది? కాఫీ పౌడర్. నేను తింటాను, నువ్వు తింటావా? నేను తిన్నాను, నాకు తెలుసు నువ్వు తింటావని. బాగా గెస్ట్ చేస్తావు అమ్మా. టిష్యూలు, కాఫీలు మనకు కావాల్సినవే మనం గెస్ట్ చేస్తాం. అంతే. వంటలు, తూడవడాలు, బల్బులు మనకు కొద్దిగా సంబంధం. సో హారిక, నువ్వు రీసెంట్గా ఇంకొక సూపర్ హిట్ మూవీలో పాడడం జరిగింది, దట్ ఈస్ మిస్ ఇండియా. కెన్ యూ టాక్ అబౌట్ దట్ సాంగ్? అండ్ ఆ పాట కూడా కొంచెం నా కోసం పాడతావా? యా డెఫినెట్లీ. సో మిస్ ఇండియా కీర్తి సురేష్ గారి ఫీమేల్ ఓరియంటెడ్ మూవీ. ఫీమేల్ ఓరియంటెడ్ కీర్తి సురేష్ గారి సాంగ్. అది నేను ఆ సాంగ్ ఈస్ కాల్డ్ థీమ్ ఆఫ్ మిస్ ఇండియా అంటారు ఆ సాంగ్ని. సో అది ఫస్ట్ ఎవర్ సాంగ్ ఐ హ్యావ్ సంగ్ ఇన్ తమన్ సర్స్ కంపోజిషన్. సో తమన్ సర్ కంపోజిషన్లో వచ్చిన ఫస్ట్ ఎవర్ ఆపర్చునిటీ అది. ఫస్ట్ సాంగ్ నేను పాడింది, రికార్డ్ చేసింది. సో వెరీ వెరీ హ్యాపీ అండ్ బ్యూటిఫుల్ కంపోజిషన్ కూడా. అది ప్రతి ఉదయం సిద్ధమే కదా విజయానికి వేదికై సదా, ఇది గమనం చేరలేవుగా గమ్యానికి గాలివాటుగా, అను నిమిషం చెప్పలేదుగా మరు నిమిషం మిథ్య కాదుగా, నీ తోడుగా ధైర్యముండగా ఓటమనే మాట లేదుగా, నిఘంటు వేది చెప్పలేది నిరుత్తరాల ఆశయాలే, లిఖించనున్న రేపు రాసి లిపంటుకుంది శ్వేతమేలే, తరం తరం నిరంతరం నిరాజనం నిసాహసం, నిషీధిలో నిరామయం జయించదా ఉషోదయం, తరం తరం నిరంతరం నిరాజనం నిసాహసం, నిషీధిలో నిరామయం జయించదా ఉషోదయం. ఎంత పవర్ ఉంటుంది హారిక నీ వాయిస్ లో అసలు. ఓ గాడ్, జస్ట్ ఇట్లా లైవ్ గా వింటుంటే ఇట్ ఈస్ జస్ట్ హిట్టింగ్ అంతే. సో కంగ్రాచులేషన్స్ వన్స్ అగైన్. థ్యాంక్ యూ. సో మన నెక్స్ట్ రౌండ్ ఏంటంటే జంబ్లింగ్ వర్డ్స్. సో ఒక పేరు, అది ఇది కాదు, అదే ఇది చేయబోతున్నాం. అది అన్నీ మిక్స్ చేసి దాన్ని ఒక వింత పదం చేస్తాము. అది ఏ మ్యూజిషియన్ పేరో నువ్వు కనుక్కోవాలి. మ్యూజిక్కి రిలేటెడ్ వాళ్ళ పేర్లు ఉంటాయి. ఓకే. హాయ్ రానా, HIRANA. హరిణి. ఓ హాయ్ రానా. HIRANA. రనీనా. ఓకే, క్లూ. ఇంటర్నేషనల్ ఆర్టిస్ట్. రిహానా. రైట్ ఆన్సర్. ఓకే. నెక్స్ట్
I am Ram Demo HF. I am am I am Ram Demo HF. Ram Demo HF. I am RAM DEMO HF. DEMO HF. I am అంటే లైక్ నార్మల్ I am. I AM. అది కూడా ఉన్నట్టేనా వర్డ్లో కలిసి? అదంతా ఒకటే పేరు. IAM రామ్ డెమో HF. క్లూ? హిందీ సింగర్ లెజెండ్. ఓకే. రామ్ డెమో HF. మొహమ్మద్ రఫీ. వావ్. You deserve slow claps, ra. But అట్లా పని చేసింది నీ బుర్ర? లెఫ్ట్ హ్యాండ్. నీకు చాలా నమ్మకమే నా మీద. అంటే ఇందాక ట్యూబ్ లైట్ తర్వాత ఎక్కడ ఉండాల్సిన వాళ్ళు ఎక్కడికి వచ్చారు, మళ్ళీ అది దాటి వెళ్ళిపోయారు ఇప్పుడు. తస్మి. THASMI. తస్మి. జర జర తస్మి తస్మి తస్మి. చాలా పెద్ద క్లూ ఇచ్చా ఇక్కడే. తస్మి కాదా ధస్మి అను అన్నది? DHA. THA. తస్మియా? స్మితానా? ఏ మనకి స్ట్రైట్ ఉన్నవేమి రావు కానీ తేడా తేడా సూపర్ వచ్చేస్తాయి అన్నమాట. వాసం రా. లింగం. LINGAM. లింగం. లింగం లింగం లింగం. లింగమా? లింగం అనే లింగం గమ్లిన్ ఇంగ్లం. ఆంగ్లం ఏం కాదు. క్లూ? నువ్వు కలిసావు ఆవిడ్ని. ఫీమేల్. LINGA. తెలుగువా? అన్నీ చెప్పండి, నీకు ఒకటే క్లూ ఉంటుంది. అది కలిసాను. అది ఏం క్లూ అది? నువ్వు కలిసావు. నువ్వు ఎంతమందిని కలిసావు? తెలుగులో అందరినీ కలిసాను. అందులో ఒకళ్ళు ప్రిటీ ఫేమస్. జీ ఉంది మధ్యలో. ఏ లెటర్తో స్టార్ట్ అవుతుంది చెప్పవా? పేరు మొత్తం చెప్పానా? పోనీ తను ఏం పాడారు అవన్నీ చెప్పాను. ఏం పాడారు పోనీ? అవునా, సరే ట్యూన్ హమ్ చేస్తా. మంగ్లీ. మంగ్లీ. ఎస్. లింగం. లింగం అన్న. ఏంటి మంగ్లీ? పాట తెలియట్లే, పేరు తెలియట్లే. గార్స్. GAARS. గార్స్. బేస్ వాయిస్లో మంచిగా గార్స్. సాగర్. బలంది. గార్స్. సాగర్. ఎస్. బాడవా? వెరీ ఇంటెలిజెంట్ రా. ఐ థాట్ యూఆర్ డైవర్జెంట్ బట్ యూఆర్ ఇంటెలిజెంట్. మళ్ళీ సోనీ. ఓకే. బట్ ఇట్ వాజ్ గ్రేట్ హ్యావింగ్ యూ. అండ్ ఇంతసేపు మంచి ఎనర్జెటిక్ సాంగ్స్ అండ్ పవర్ఫుల్ సాంగ్సే విన్నాను నీ దగ్గర నుంచి. అండ్ సూర్యకాంతం మూవీలో ఒక మంచి ఇమోషనల్ మదర్ పైన సాంగ్ పాడావు. అండ్ దట్ సాంగ్, ఆ పాటకైతే నువ్వు చాలామందిని ఏడ్పించేసావు. అండ్ ఆ ఏడుపులో వన్ ఆఫ్ ద టియర్ కాంట్రిబ్యూషన్ నాదే అయింది. సో 1 tear నాదే. ఇట్లా కార్నర్ అని కాలింది అనమాట నీ వాయిస్ విన్న తర్వాత ఆన్ స్క్రీన్. సో ఐ వుడ్ లైక్ యూ టు సింగ్ a few lines of that song. డెఫినెట్లీ. మదర్ సాంగ్ అది సూర్యకాంతంలో. అండ్ ఇట్స్ మై డెబ్యూ సాంగ్. ప్లేబ్యాక్ సింగర్గా
పరిచయం అయ్యి నా పేరు క్రెడిట్లో యాజ్ అ సింగర్ అని వచ్చిన ఫస్ట్ సాంగ్ మదర్ సాంగ్. వెరీ వెరీ క్లోజ్ టు మై హార్ట్ బికాజ్ ఫస్ట్ థింగ్ అది మదర్ సాంగ్, సెకండ్ థింగ్ దాట్స్ మై డెబ్యూ. సో అది అండ్ అన్ని సోలో కదా? నా సోలో. ఐ షేర్డ్ ఇట్ విత్ నరేష్ అయ్యర్ గారు, Okay. బట్ నా పార్ట్ వరకు ఇట్స్ సోలో అండ్ దెన్ మూడ్ షిఫ్ట్ అయ్యి నరేష్ గారి వాయిస్ వస్తుంది. నడిపించే చెయ్యలేక ఉన్నానా, కనిపించే రోజు నిన్నే నా, కదిలించే కన్నీరేమో నీవేనా, నన్ను వదిలే నాతనే లోకమిలా మారనే చీకటిలా, నీడనే మాయమయ్యేలా, కోపమే ఎందుకిలా. బ్యూటిఫుల్. Thank you. Super. Manam, since we can't bring an audience here, we have this segment where I'll post a story on Instagram and ask me a question pedtanu. So అక్కడ మన ఇన్స్టాగ్రామ్లో ఆడియన్స్ నిన్ను ఒక క్వశ్చన్ అడుగుతారనమాట. Nice. సో ఇట్ ఈస్ లైక్ మనకి తెలీదు ఏం అడుగుతారు ఏంటి అని. సో ఐ జస్ట్ ఆస్క్ ఇట్లా ర్యాపిడ్ ఫైర్ లాగా ఆన్సర్ చేసేయాలి. ఓకే. ఎస్. సో ఇప్పుడు ఒక పిక్చర్ తీసుకుందాం, లెట్స్ పోస్ట్ స్టోరీ. Yes. అండ్ 5 minutes వెయిట్ చేసి ఫస్ట్ వచ్చిన క్వశ్చన్స్ అన్నీ అడిగేయడం. షూర్. దివ్య ఓగేటి హీరోయిన్ ఛాన్సెస్ వచ్చాయా? వచ్చాయి. ఐ డి నాట్ టేక్ అప్. ఓకే. సోమ రషిత మీరు ఎన్ని మూవీస్లో యాక్ట్ చేశారు? టెక్నికలీ 3 మూవీస్లో యాక్ట్ కాదు, కనిపించాను. ఏ మూవీస్లో కనిపించావు హారిక? ముకుంద, బ్రహ్మోత్సవం అండ్ సైరా. సైరాలో ఏం చేసావు హారిక? ఆన్ స్క్రీన్ ఏం చేశారో నాకు తెలీదు. ఆఫ్ స్క్రీన్ మటుకు గట్టిగా ఎంజాయ్. ఆఫ్ స్క్రీన్ సూపర్ ఎంజాయ్ చేశాను. ఆఫ్ స్క్రీన్ కత్తి ఫైట్ నేర్చుకున్నాను, హార్స్ రైడింగ్ నేర్చుకున్నాను. బేసిక్గా ఆ 2 నేర్చుకోవడానికే సైరాకి వెళ్ళాను. సైరాలో అలా ఆ అమ్మాయిల వారియర్స్ లో అలా జూమ్ చేస్తే ఒక దగ్గర హారిక కనిపిస్తుంది. మీకు కనిపిస్తే కనుక స్క్రీన్ షాట్ చేస్తానికి డిఎం చేయండి. నో, ఐ రియలీ ఎంజాయ్డ్ సైరా. మంచిగా కత్తి ఫైట్ నేర్చుకున్నాను. జార్జియాకి వెళ్ళాము, అక్కడ వి హ్యాడ్ ఫన్. జార్జియాకి వెళ్ళి వాళ్ళే తీసుకెళ్ళి వాళ్ళే ఫైటింగ్ నేర్పించారు. నాకు గుర్రాన్ని ఇచ్చారు. గుర్రాన్ని ఇచ్చారు. దాని పేరు రాణి. నువ్వేంటి దానికి రానివా? రాణి. సో గుర్రాన్ని ఇచ్చారు అండ్ బిల్ట్ లాట్ ఆఫ్ మెమరీస్. ఆన్ స్క్రీన్ వాళ్ళు మా షార్ట్స్ ఏం ఉంచలేదు, బేసిక్గా మొత్తం తీసేశారు. బట్ I built memories. I'm happy. It was one great experience. Yes. So, మీ నేటివ్ ప్లేస్ దినేష్ గారు? నేటివ్ ప్లేస్ హైదరాబాదే. మా మదర్ది రాజోలు, ఈస్ట్ గోదావరి. మా ఫాదర్ హైదరాబాద్. Awesome. Dimple Queen 27. Is Harika quiet or not? Harika? నో సోనీ, వద్దు. అది నేను కాదు, సోనియా చెప్పాలి. అయ్యో, నేను చాలా క్వైట్. చాలా క్వైట్. అప్పుడు ఈ ఇంటర్వ్యూ మొత్తం చూసిన తర్వాత యూ విల్ చేంజ్ ద క్వశ్చన్. ఇఫ్ హారిక వాంట్స్ టు మ్యారీ ఎనీ స్ట్రేంజర్ హియర్, ఐ యామ్ డై హార్ట్ ఫ్యాన్ ఫర్ హర్ అండ్ మై ఎవర్ టైమ్ క్రష్ జాషు 12 అట. స్ట్రేంజర్ని పెళ్లి చేసుకోవాలంటే, స్ట్రేంజర్ థింగ్స్ అవ్వాలంటే నీ లైఫ్ జాషు 12 is always there. 12 గారు. నైస్, వెరీ నైస్ ఫ్యాంటసీ. Okay, Lahari Sampatika. They won't be consistent work, fame, money. How do you handle it as a career? ఓకే. Music. మ్యూజిక్ కెరియర్ కన్సిస్టెన్సీ ఉండదు, బట్ హౌ డూ యూ హ్యాండిల్ ఇట్ అన్నాడు.
సో బేసిక్గా I don't work for money or fame or name, or I just work for myself. I just work for happiness. I just work for that satisfaction feel padukune at the end of the day when you go to bed. ఒక కళ్ళు మూసుకుంటే ఒక సాటిస్ఫాక్షన్ ఫీల్ వస్తుంది కదా, ఐ వర్క్ ఫర్ దాట్. సో ఐ రియలీ డజంట్ మ్యాటర్, పేరు డబ్బులు ఫేమ్ డజంట్ మ్యాటర్. చరణ్ 10. చరణ్లో ఎన్నిలో ఒక 4 ఉన్నాయి. చరణ్ 10. ఐ వాంట్ టు మ్యారీ హారిక గారు, హౌ వుడ్ దట్ బీ పాసిబుల్? చరణ్ గారు, థ్యాంక్ యూ ఫర్ యువర్ లవ్ అండ్ సపోర్ట్. లలిత్ అయ్యగారి, బెస్ట్ మూమెంట్ ఇన్ జీ సరిగమప టిల్ డేట్? ఆబ్వియస్లీ ఇట్స్ మీ. కాదా? కాదా? చెప్పు చెప్పు. సోనీ, కాదా? ద బెస్ట్ టీమ్. ఫస్ట్ చూసా సడ్నెస్ కూడా రావట్లేదు, ప్రాపర్గా నీ గురించి పాజిటివ్గా చెప్దాం అనుకున్నా. ఎక్కువ పాజిటివ్ అయ్యావు, కోడ్ అనుకుని పంపించేస్తారు. సోనీ అనిపించుకున్నావు. చెప్పు బెస్ట్ మూమెంట్ ఇన్ సరిగమ. బెస్ట్ మూమెంట్ వెన్ ఐ పర్ఫార్మ్ భగా భగా. సూపర్. ఆన్ అ సీరియస్ నోట్, చాలా దట్ వాస్ ద బెస్ట్ థింగ్. వాట్ ఈస్ యువర్ ఒపీనియన్ ఆన్ ప్రదీప్ మాచిరాజు? ప్రదీప్ మాచిరాజు అని చెప్పి ఒక 4 క్వశ్చన్స్ వచ్చాయి. సో మిస్టర్ శాండీ ఈజ్ ఆస్కింగ్ యూ దిస్ క్వశ్చన్. ప్రదీప్ మాచిరాజు గారు ఈజ్ అ నైస్ పర్సన్, ఈజ్ డీసెంట్, టాలెంటెడ్ అండ్ లైక్ ఫన్. సెట్లో మంచి ఫన్ ఉంటుంది, మంచి హ్యాపీనెస్ ఉంటుంది. గుడ్ టు అసోసియేట్ ఇన్ ఆన్ సరిగమప. అఖిల్ 8597. నా హార్ట్ విసురుతున్న హారికాకి టింగ్ టింగ్ అని 3 హార్ట్లు తీసుకోమని చెప్పు. 2 హార్ట్లు, 1 ముద్దు. తీసుకుంటా. టింగ్ టింగ్ టింగ్. బట్ దట్ ఇస్ ఫ్రమ్ అఖిల్ రా. దిస్ ఇస్ ఫ్రమ్ సోనీ రా. ఓకే. సాహితీ అవసరాల, మీకు మ్యూజిక్ ఫ్యామిలీలో క్లోజ్ ఫ్రెండ్స్ ఎవరు? స్టార్ట్. ఇప్పుడు సోనీ, నేను అప్పట్లో మరి చిన్నప్పుడు నేను సోనీ అలా స్టార్ట్ రా. సీరియస్గా కూడా, సీరియస్గా కాదు, కామెడీగానే నవ్వుతూ హ్యాపీగా చెప్పు. స్టోలో నా బెస్ట్ ఫ్రెండ్ సోనీ, నేను తనతో ఇలా ఉంటాను అని చెప్పక్కర్లేదు. సో సీరియస్గా వద్దు. ఓకే, సోనీ ఇలా చెప్పమంటుంది నన్ను నవ్వుతూ. అయ్యో ఏదో పడింది. అయితే మా ప్రాపర్టీని ఇరగొట్టేస్తున్నావు, మనసులు ఇరగొడుతున్నావు, అక్కడ జనాల మనసులు ఇరగొడుతున్నావు. వాట్ ఇస్ దిస్? ఓకే, నాకు ఫీల్డ్లో, ఇండస్ట్రీలో నాకు ఫస్ట్ పరిచయం అయింది అసలు అని తెలుసుకున్నది ఫ్రమ్ సాకేత్, త్రూ సాకేత్. సాకేత్ ఈజ్ అ వెరీ వెరీ గుడ్ ఫ్రెండ్ అండ్ హీస్ లైక్ బ్రదర్ ఫ్రమ్ అనదర్ మదర్. సో సాకేత్ తర్వాత నీకు కామెడీ చెప్పనా? ఇక్కడ నీకు బ్రదర్ ఫ్రమ్ అనదర్ మదర్ కానీ నాకు బ్రదర్ ఫ్రమ్ సేమ్ మదర్. ఎలా భరిస్తున్నారండి సోనీని మీరు? ఎలా భరిస్తున్నారు? నీకు ఆఫ్టర్ ఆల్ బ్రదర్ ఫ్రమ్ అనదర్ మదర్, నాకు బ్రదర్ ఫ్రమ్ సేమ్ మదర్. అవును అవును, ఐ కెన్ సీ. తెలుస్తుంది, తెలిసిపోతుంది. చాలా ఎక్కువ మాట్లాడేసానని కంటిన్యూ. సాకేత్ ఈజ్ అ గుడ్ ఫ్రెండ్, వెరీ క్లోజ్ ఫ్రెండ్. అండ్ నన్ను ఫస్ట్ డే 1 నాకు రికార్డింగ్ అంటే ఏంటి, మైక్ ఏంటి, హెడ్ ఫోన్స్ పెట్టుకుంటారని, సిస్టమ్ ఇలా ఉంటుంది, కన్సోల్ రూమ్, ఎవ్రీథింగ్ అవన్నీ తెలిసింది, నేర్చుకున్నది ఫ్రమ్ సాకేత్ నేను. సో సిన్స్ దెన్ మా ఫ్రెండ్షిప్ బాగుంది. అండ్ దాట్ వే సోనీ నాకు పరిచయం అయింది. నిజంగానే సోనీ ఈజ్ అ వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్. బికాజ్ కొంచెం పిచ్చి చేష్టలు చేసినా కూడా, అల్లరి చేసినా కూడా ఇట్స్ లైక్ బాగుంటుంది, చాలా పాజిటివ్ అండ్ వెరీ హెల్తీ. అట్ ది ఎండ్ ఆఫ్ ద డే we are always there for each other, yes. No matter what the situation is. Yes. అప్పుడు హైదరాబాద్ లో వరదలు వచ్చినప్పుడు 2-3 రోజులు మా ఇంట్లో ఉంది అండ్ we enjoyed like crazy. పానీపూరి చేసుకొని తిన్నాము. లాక్డౌన్లో వర్షాలు, మొన్న హైదరాబాద్లో వర్షాలు పడినప్పుడు 3 days అసలు వెళ్ళడానికి లేదు, మా ఇంటికి వెళ్ళడానికి అసలు పాసిబిలిటీ లేదు, ట్రాన్స్పోర్ట్ లేదు, రోడ్స్ అన్ని బ్లాక్ చేసేసారు. అప్పుడు సాకేత్ సోనీ వాళ్ళతో పాటే ఉండిపోయాను 3 days వాళ్ళ ఇంట్లోనే. ఎంజాయ్ చేసాం అసలు, నెక్స్ట్ లెవెల్ ఎంజాయ్. అష్టాచమ్మ ఒక 4 గంటలు ఆడాము. 4 hours అయిందా? 4 hours. అష్టాచమ్మ, ఊనో,
క్యారమ్ బోర్డ్, అసలు నా జీవితంలో ఆడని ఆటలన్నీ ఆడుకున్నాను ఆ రోజు. పానీపూరి చేసుకు తిన్నాము. ఇన్ని చిప్స్ ప్యాకెట్స్ తెచ్చుకున్నాం కదా. అవును, ఇన్ని తినలేదు పెట్టలేదు, మరి తెచ్చుకోవడం మటుకు ఇంత బాగా అయింది. సోనీ కబోర్డ్ నా కబోర్డ్ అయింది. బట్ అది బట్టల షేరింగ్ ఎప్పటి నుంచో ఉంది, బట్ ఇవంతా కొత్త. సో లైక్ ఫెల్ట్ లైక్ హోమ్, మై ఫ్యామిలీ. నాకు సోనీ గురించి కాకుండా ఎవరున్నారు నాకు నిజంగా క్లోజ్ ఫ్రెండ్స్ ఉన్నారు అంటే కనుక సాకేత్ అండ్ సోనీ ఆర్ ద ఫస్ట్ పీపుల్ లైక్ హూమ్ ఐ మెట్ నా స్టార్టింగ్ ఆఫ్ మై జర్నీ నుంచి బీన్ విత్. సో వెరీ వెరీ క్లోజ్ టు మీ. నాకు ఇంకా లాస్ట్ 3 క్వశ్చన్స్తో ఈ రౌండ్ ఎండ్ చేద్దాము. 1, నాయుడు 9 ఐస్ సూపర్ ఉంటాయి, అవి చూస్తూ ఆమె దగ్గరే ఉండిపోవాలనిపిస్తుంది. నీ కళ్ళు చూస్తే నీ దగ్గర ఉండిపోవాలనిపిస్తుంది అంట. థ్యాంక్ యూ. కళ్ళలోకి కళ్ళు పెట్టి చూడవెందుకు, కళ్ళలోకి కళ్ళు పెట్టి చూడలేకున్నా. నెక్స్ట్, హౌ డస్ షీ మెయింటైన్ హర్ బ్యూటీ? సౌమ్య చౌదరి ఈస్ ఆస్కింగ్ యూ. రోజు కడుపుకి అన్నం తిందండి, అందం తింటుంది, అందుకే ఇలా రోజు కొంచెం ఇలా ర్యాంచ్ నంచుకున్నట్టు ఇట్లా అందం నంచుకొని తింటుంది దేంట్లో అన్న. చెప్పవా హారిక నీ అందానికి? నాకేం తెలుసు, మా మమ్మీ డాడీ. హారిక గారు మీరు లవ్లో ఉన్నారా? లవ్లో ఉన్నారా? లేదు, నేను మా ఇంట్లో ఉంటాను. నా షోకి వచ్చి ఫైనలీ పూర్తిగా సోనీలా మారిపోయిన హారిక షోలో ఉన్నా. మనస్వి 17 అడిగింది క్వశ్చన్. ఎనీవే సూపర్, బాగా ఆన్సర్స్ ఇచ్చావమ్మా, చాలా బాగా అయింది. ఎపిక్ అయింది. మీరు లవ్లో ఉంటారని ఇన్ని రోజులు తెలియలేదు, ఇన్ని రోజులు మీ ఇంట్లో ఉంటాం అనుకున్నాము, బట్ ఎడ్యుకేట్ చేశారు మనస్వి గారు దట్ మీరు లవ్లో ఉంటారని. మా ఇల్లు అనుకున్నాను, అది లవ్ ప్రేమాలయంలో ఉంటారు కాదు, శ్రీనిలయంలో ఉంటా. ప్రేమ నిలయంగా మార్చుకోవాలి, లవ్ నిలయం. ఓకే, టూ మచ్ ఆఫ్ సోనీ ఆల్రెడీ. సో సూపర్ హారిక, అసలు టైం తెలియట్లేదు, క్రేజీ అండ్ నీతో ఇలా ఆన్ స్క్రీన్ ఇలా మాట్లాడటం చాలా, నాకైతే ఇట్స్ అ వెరీ టఫ్ జాబ్. ఎందుకంటే నాకు లోపల చాలా వస్తున్నాయి హెడ్ లో, అవన్నీ బయటకు అనలేకపోతున్నాను. అవన్నీ మనం తర్వాత మాట్లాడుకోవాలి. కట్ చేసిన తర్వాత let's talk. So let's talk gossip after we talk music. Sony and Nenu, we shared a lot of memories, not recording any shows kani experiences. We lived together, stayed together for many days. So we stayed in Chennai. నా రూమ్ కి వచ్చి తనుంది, నేను చెన్నైలో ఉన్నప్పుడు. That was అసలు everything. So I really have lot of memories with Sony అనమాట. సో ఏం మాట్లాడినా కూడా దానికి వెనకాల ఒక స్టోరీ మైండ్లోకి వస్తుంది. అందుకే మా ఇద్దరికి ఒక కామన్ సీక్రెట్ ఉంది, అందుకే వచ్చినప్పటి నుంచి హారిక అంటున్నాను నేను, తను కూడా సోనీ కోమండూరి. దాని వెనక సీక్రెట్ ఉంది, అది మేము మీకు చెప్పముగా. యా, బట్ ఓ మై గాడ్, ఐ థింక్ ఇండస్ట్రీలో ఇన్ని క్రేజీ మెమరీస్, ఎవ్రీ టైమ్ వి మీట్ వి మేక్ వన్ మెమరీ. అది మా టాలెంట్ అన్నమాట. సో ఇట్ ఈస్ ఆల్వేస్ హ్యాపీ ఫీలింగ్ వెన్ ఐ వర్క్ విత్ యూ హారిక. థ్యాంక్ యూ. సేమ్ హియర్. వర్క్ అనే కాదు, వి షేర్ మేకప్, వి షేర్ ఫుడ్, we share memories, we share clothes. So అంత క్రేజీ బాండింగ్ మాది. సో నిజంగా ఇట్లా మాట్లాడడం చాలా కష్టంగా ఉంది హారిక నాకైతే. నాకు ఇంత రెస్పెక్ట్ సోనీ నుంచి తీసుకుంటే చాలా హ్యాపీగా ఉంది. థ్యాంక్స్ టు లెట్స్ టాక్ మ్యూజిక్. సో కమింగ్ టు ఏజెంట్ సాయి శ్రీనివాస ఆత్రేయ, ఆ మూవీలో జేమ్స్ బాండ్ని బేస్ చేస్తూ ఉంటుంది క్యారెక్టర్. సో is that the reason why you brought in the jazzy tone in your voice and the song?
ఓకే సో ఆ సాంగ్ దట్స్ అ వెరీ డిఫరెంట్ కంపోజిషన్ తెలుగులో ఆ జానర్ ఇట్స్ కాల్డ్ ఇట్స్ జాస్లో ఇట్స్ కాల్డ్ బిగ్ బ్యాండ్ జాస్ అండ్ స్వింగ్ జాస్ మిక్స్డ్ జానర్ అది. సో అందులో సాంగ్ కంపోజ్ చేశారు మార్కే రాబిన్ గారు. సో హీ ఈస్ ద వన్ హూ క్రియేటెడ్ ద సాంగ్, హీ ఈస్ ది వన్ హూ ఫిక్స్ ద టోన్ డెఫినెట్లీ. బట్ ఆయన నాకు సాంగ్ చెప్పినప్పుడు హీ సెంట్ మీ అంటే జాజ్కి సంబంధించిన సాంగ్స్ టోనల్ ఏ టోన్ అయితే కావాలి అన్న దానికి లింక్స్ అవి పంపించి ప్రాక్టీస్ చేసుకోమన్నారు. వావ్ ఎస్ సో ఆ టోన్ ఇట్ షోస్ ఇన్ ద సాంగ్. సో ప్రాక్టీస్ చేయమన్నారు బికాజ్ హీ వాంటెడ్ దట్ జాజ్ టింజ్ ఇన్ ఇట్. సో దానికి తగ్గట్టుగా అటెంప్ట్ చేసామన్నమాట అప్పుడు అది. సో సో డిడ్ యూ ఎవర్ వాంట్ టేక్ అప్ జాజ్ ఫుల్ టైమ్? సో ఐ వాజ్ సో న్యూ టు అప్పుడు ఏజెంట్ అప్పటి నుంచే ఐ నో యాక్చువల్లీ అంటే ఏజెంట్ సాంగ్కి నేను ప్రాక్టీస్ చేయడమే జాజ్ ఫస్ట్ టైం నేను వినడం కానీ నేర్చుకోవడం కానీ. సో ఐ రియలీ లైక్డ్ ఇట్. ఇట్స్ అ వెరీ టఫ్ జానర్. మనకి కర్ణాటిక్ హిందుస్థానీ ఎలా అయితే మనకి ఇలా అనిపిస్తే జాజ్ కూడా అంతే టఫ్ అండ్ స్టఫ్ ఉన్నది. సో ఇట్స్ నాట్ ఈజీ టు ఓన్ ద జానర్ కానీ బట్ ప్రాక్టీస్ చేసినప్పుడు మాత్రం ఐ వాజ్ ఎంజాయింగ్ సో మచ్. చాలా బాగుండింది. అండ్ అనుకోకుండా అలాగా ప్రాక్టీస్ చేయడం, ఆ సాంగ్ కంపోజ్ అవ్వడం, అదే టైంకి ఐ కుడ్ అటెంప్ట్ ఆపర్చునిటీ రావడం. వెరీ నైస్. యూ డిడ్ గ్రేట్ justice to the song. Thank you. And justice to the genre. Thank you. So finally we are at the end. And నాకు యాక్చువల్గా అయితే నీతో ఇంకా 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 మాట్లాడాలి. ఐ డోంట్ వాంట్ దిస్ ఇంటర్వ్యూ టు ఎండ్. సేమ్ హియర్. అసలు మంచిగా చిట్ చాట్ చేస్తున్న ఫీలింగ్ ఉంది. ఒక చాయ్ ఇట్లా పెట్టేసుకొని ఒక 10 గంటలైనా ఇట్లానే కూర్చొని మాట్లాడుకుంటాం. అండ్ ఫన్ ఫ్యాక్ట్ ఏంటంటే దీనికి సిమిలర్ టాపిక్సే మాట్లాడతాం మనం. ఆడియన్స్ కోసం కొంచెం మర్యాదగా మాట్లాడడం కానీ ఇది బిగినర్స్ అయితే మేము ఇవే టాపిక్స్ ఇంటర్మీడియట్ లెవెల్లో మాట్లాడతాం. అంతకుమించి ఆ కాన్వర్జేషన్లో కూడా ఎక్కువ ఉండవు. ఇప్పుడు మేకప్ ఏం షేర్ చేసుకుంటామని చెప్పాము, తను నేను ఈ బ్రాండ్లో ఇది కొన్నాను, నువ్వు ఇది ట్రై చేయంటే నేను ఇది ట్రై చేశాను అని చెప్పి అలా ఉంటాయి మా మాటలు ముచ్చట్లు. నేను వేసుకున్న లైనర్ కూడా సోనీ ఇన్స్పైర్ చేసిన బ్రాండ్. సోనీ వాజ్ ది బ్రాండ్ అంబాసిడర్. ఎనీవే సో కొప్పు ఇన్స్పైర్డ్ బై హారికా నారాయణ్ గారు. సో డెడికేటెడ్ టు హారికా నారాయణ్, సదా మీ సేవలో. సో వీఆర్ అట్ ది ఎండ్ ఆఫ్ అవర్ షో టుడే. సో హారిక, నువ్వు మా ఇంటికి వచ్చినందుకు మా మెమరీల్లో నువ్వు ఒక భాగం అవ్వాలనుకుంటున్నాం. మెమోరీల్ ఇస్ మెమరీ రీల్. Okay. So we'll have an Instax moment now. Instax lo oka picture digi. I want you to sign on that. Okay. And then it'll get into the memory reel. Wow. So awesome. it's a small memory that you give to us. So nice. Yes. So let's go. ఏంటి అంత స్లో మోలో తీస్తున్నావు? So this is Instax. Oh hi. ఇది ఖచ్చితంగా ఇన్స్టాక్స్ అంటే ఇన్స్టాక్స్కి హాయ్ చెప్తున్నా హారిక. సో మనం ఇప్పుడు ఇన్స్టాక్స్లో పిక్చర్ దిగుదాం. Okay. లెట్స్ క్రియేట్ అవర్ ఇన్స్టాక్స్ మెమరీ. Yes. రావమ్మ మహాలక్ష్మి జిగర్ మా బడి ఆగు మంచి మ్యూజిక్ వేసుకోండి. సరిగమపాలు బాగా ప్రాక్టీస్ ప్లీజ్. మ్యూజిక్ వచ్చిన వెంటనే జిగర్ మా బడి ఆగు అల్లో నెరేడు అల్లో నెరేడు అల్లో నెరేడు పళ్ళే అచ్చమ్మ కళ్ళు నన్నే చూస్తే కోరికలన్నీ అవుతాయి గుర్రాలు. డియో డియో డిసక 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 డియో డియో డిసక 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 డి. చూపుల కోరేటు మాటల కోరేటు నవ్వుల కోరేటు నడుము కోరేటు కంపా గుత్తక కావాలంటే ఇస్తాను రిపెట్టు. డియో డియో డిసక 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 డియో డియో డిసక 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 డి. ముప్పు సొప్పుల్సే ఇవి జస్ట్ శాంపుల్సే గడి దాటుకొస్తే చూపిస్తాను చాలా యాంగిల్సే. డియో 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 డియో
Harika, once again, thank you very much for being on Let's Talk Music with Sony Komanduri. మై ప్లెజర్, థ్యాంక్స్ టు యూ. మా షోకి వచ్చినందుకు ఫస్ట్లీ బీ వెరీ సేఫ్. ఓ థ్యాంక్ యూ. అండ్ ఆల్సో మా మధుర టీం వాళ్ళు ఒక మంచి క్యారవాన్ బ్లూటూత్ స్పీకర్ టేప్ రికార్డర్ లాంటిది విచ్ Okay. హ్యాస్ లెజెండరీ సాంగ్స్ బై ఆల్ దీస్ లెజెండ్స్. ఒక 1000 సాంగ్స్ ఉంటాయి ఇందులో. వావ్. సో మంచిగా వాళ్ళ పాటలు పెట్టేసి మీ పేరెంట్స్ దగ్గర ఇచ్చేస్తే వాళ్ళు ఫుల్ ఎంజాయ్ చేస్తారేమో. వాళ్ళు చేస్తారు, నేను ఇంకా బాగా ఎంజాయ్ చేస్తాను. అంటే మీ పేరెంట్స్ హ్యాపీనెస్ కోసం ఒక నిమిషం కూడా ఆలోచించవా హారిక? ఇంకా సెల్ఫిష్ దానివా నువ్వు? నాకు ఈ సాంగ్స్ చాలా ఇష్టం రా. నేను మీ పేరెంట్స్ కోసం అంటున్నా, నువ్వెందుకు నేను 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 అంటున్నావు అని అంటే అనుకున్నావు? కాదు, దిస్ ఇస్ ఫర్ యూ ఓన్లీ హారిక ఫ్రమ్ మధుర ఆడియో టీమ్. చాలా చెత్తగా ఉంది, కొత్తగా లేదు, బట్ స్టిల్ థ్యాంక్స్ సోనీ. బట్ దిస్ ఇస్ సో లైక్ థాట్ఫుల్ అండ్ వెరీ క్యూట్. బాగుంది, చాలా వెరీ హ్యాండీ. ఎక్కడంటే అటు తీసుకెళ్ళచ్చు. బ్లూటూత్ స్పీకర్, ఆక్స్, ఎఫ్ఎం, ప్రీలోడెడ్ సాంగ్స్. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ టు యూ, థ్యాంక్స్ టు మధుర ఆడియో ఫర్ హ్యావింగ్ మీ హియర్, ఫర్ వండర్ఫుల్ అండ్ థాట్ఫుల్ గిఫ్ట్స్ అండ్ ఫర్ ఫర్ థాట్ఫుల్ గిఫ్ట్స్. కాదే, మా ఇంటర్వ్యూ కోసం పిలిచాము. మధ్యలో కామా పెట్టాను. అండ్ లాస్ట్ బట్ నాట్ ద లీస్ట్, సోనీ కొమాండూరి. థ్యాంక్ యూ నీ పిచ్చిని కొంచెం తక్కువగా చూపించినందుకు. బట్ జోక్స్ అపార్ట్, లవ్లీ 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 టైమ్ హారికా. సేమ్ హారిక నారాయణ్, సోనీ సో మచ్. కొమాండూరి, థ్యాంక్ యూ. హారిక నారాయణ్ తో ఇంత క్రేజీ ఎపిసోడ్ అసలు ఏం చేయాలనిపించలేదు, బట్ తప్పలేదు. See you in the next episode with another crazy guest. సో మీకు అంతలో ఏం చేయాలో తెలుసు కదా. ప్లీజ్ డూ సబ్స్క్రైబ్ టు మధుర ఆడియో అండ్ మధుర ఆడియో ఒరిజినల్స్. థ్యాంక్ యూ. సైనింగ్ ఆఫ్, సోనీ కొమాండూరి.